الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ބަވަނައިގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ބަވަނަޔަކީ ދާރިސް ޓީވީގެ ފަރާތުން ދުނިޔޭގެ އޭރެއްގަ ހިނގާ އެންމެ މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ ގްލޯބަލް ސުމޫދް ފްލޮޓިއްލާގެ އެންމެ ފަހުގެ އަޕްޑޭޓްތަކާ ގުޅޭގޮތުން. އެގޮތުން އަޅުގަނޑާއެކު މިއަދު ސްޓޫޑިއޯގަ އެބައިންނެވި އައިއޭސީ ފަރާތުން ދެބޭފުޅުން. އަޅުގަނޑާ އެންމެ ގާތުން ޑިރެކްޓަރ އޮފް މީޑިއާ އެންޑް ޕަބްލިކް ރިލޭޝަންސް އަޒްހަދް އަޙްމަދު، ދެން ޑިރެކްޓަރ އޮފް އިންޓަރނޭޝަނަލް ރިލޭޝަންސް މުޙައްމަދު ޢަލީ. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. މި މިހާރު އަޅުގަނޑު އެންމެ ގިނައިން ދެކެވޭ ވާހަކަޔަކީ ގްލޯބަލް ސުމޫދް ފްލޮޓިލާގެ ވާހަކަ ދޯ. މި ފްލޮޓިލާ އަސްލު މީ ކިހިނެއް؟ ނޫނީ މީ ކުޑަ ތަޢާރަފެއް ދެވިދާނެތަ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެންމެ ފުރަތަމަ ކަމަކަށް ދާރިސް ޓީވީން ދެއްވި ފުރުސަތަށްޓަކާ. ދެން އެންމެ ފުރަތަމަވެސް ތި އަހާލީ ގްލޯބަލް ސުމޫދް ފްލޮޓިއްލާގެ ތަޢާރަފް. އަސްލުގަ ގްލޯބަލް ސުމޫދް ފްލޮޓިއްލާޔަކީ އެއީ ދުނިޔޭގަ މިވަގުތު ހިނގަމުން މިދާ ޖެނޮސައިޑް ނުވަތަ ނަސްލު ނައްތާލުމުގެ އެ އަމަލާ ދެކޮޅަށް ދުނިޔޭގެ ސިވިލިއަނުން، އާންމު ރައްޔިތުން ދުނިޔޭގެ 45 ގައުމަކުން އެކުވެ، މި ނިންމީ ތިމަންމެން މިހާރު މިއޮތް ހާލަތުގަ ޣައްޒާގެ ހިސޯރު ނައްޓާލުމަށްޓަކާ ކަނޑުމަގުން ދާންވީ. އެގޮތުން އުފެދިގެން އައި ހަރަކާތެއް މި ހަރަކާތަކީ. ހަގީގަތުގަ މި ހަރަކާތަކީ މި ކޮށްގެން ވާނެ ކަމެއް ނޫން. ކުރަން ބޭނުން ކަމެއް ވެސް ނޫން. ކުރަން ޖެހުނު ކަމެއް. މަޖުބޫރުވެގެން ދޯ؟ ކުރަން މަޖުބޫރުވެގެން މިކަން މި ކުރަން ޖެހުނީ. އެހެން ދެން މި ހަރަކާތުގެ، އަސްލު މި ހަރަކާތަކީ ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުން ކުރަން ޖެހޭ ކަމެއް. އެހެން ނަމަވެސް މި ގައުމުތަކުން އެކަން ނުކޮށް ފެއިލްވީމަ އާންމު ރައްޔިތުން ނުކުމެ ކުރިއަށް ގެންދާ ހަރަކާތެއް. މިކަމުގެ ވާހަކަ މި އުޅެނީ އަސްލު ބޮޑަށް ހަމަ ސިވިލިއަނުން ދޯ މި؟ އާންމު ރައްޔިތުން. އާންމު ރައްޔިތުން. އެކި ގައުމުތަކުގަ މިހާރު 44 ގައުމެއްގެ އާންމު ރައްޔިތުން ހަމަ އެކި ގޮތްގޮތަށް. ދެން މި މޫވްމަންޓް އަސްލު ފެށިގެން މި އައީކީ އެއްކަލަ ބުނާހެން އަނެއްހެން ބޯޓުތަކަށް އެރުން އަދި މީގެ އެންމެ ފަހު މަރުހަލާ އަސްލު ދޯ. އޭގެ މާ ކުރިއްސުރެން ފެއްޓިގެން އެއްކަލަ ގައުމުތަކުގެ އެއްވުންތަކާ، އަނެއް ޕީސްފުލް ޕްރޮޓެސްޓްތަކާ، ދެން ފެންނާނެ ކަންނޭނގެ ދޯ މި އެއްކަލަ ބައެއް އަނެއް މުޒާހަރާތައް ވަރަށް އަނެއް ބްރޫޓަލްކޮށް ވެސް އެބަހުރި ދޯ ގައުމުތައް. ސޯ އެގޮތަށް ފެށިގެން ގޮސް ހުސް އާންމުން މީގަ މި އުޅުނީ. ދެން އާންމުންނޭ ބުނީމަ އެބަ އުޅޭ މީގެ ތެރޭ އެކަމަކު އެކި ފަހަރުމަތީ އެކި ގޮތްގޮތަށް މި ޕޮލިޓިކަލީ އެކި ގައުމުތަކުގަ ހަރަކާތްތެރިވެފަ ތިބި މީހުން، ސެނެޓުން، އެމްޕީ. ސެނެޓަރުން އެބަ ތިބި، މަޖްލިސް މެމްބަރުން އެބަ ތިބި، އޭގެ އިތުރުން ޑޮކްޓަރުން އެބަ ތިބި، އޭގެ އިތުރުން ސައިންޓިސްޓުން އެބަ ތިބި. އޭގެ އިތުރުން ލޯޔަރުން، ހުރިހާ ޕްރޮފެޝަންސް އެއްގެ ޓެކްނިކަލް ޝާމިލް ވެގެން. ދެން އެއްވެސް ގައުމަކުން ވަކި، އެއްވެސް ގަވަމެންޓަކުން މި ކަމަށް އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް؟ ތީ އަސްލު ވަރަށް ދިގު ވާހަކައެއް. މިހާރު މިއަދާ ހަމަޔަށް މި ހަރަކާތް ފެށިގެން އައިސް ބޯޓުތައް އެންމެ ފުރަތަމަ ކަމަކަށް ބާސެލޯނާއިން ނައްޓާލައިގެން، ބާސެލޯނާއިން ތޫނިސްއަށް، ތޫނިސްއަށް ގޮސް ތޫނިސްގަ ބަނދަރުކޮށްފަ، ތޫނިސުން ނައްޓާލައިގެން އަނެއްކާވެސް އިޓަލީގަ ބަނދަރުކޮށްފަ، ގްރީސްގަ ބަނދަރުކޮށްފަ، ދެން އެންމެ ފަހުން އައިސް ޣައްޒާއަށް ވަންނަން އައިސް މިހާރު އެންމެ ބޯޓެއް ފިޔަވާ ހުރިހާ ބޯޓެއް، އޮބްޒާވަރ ބޯޓުތައް ނުލާ އިންޓަސެޕްޓް ކުރެވި، މި ހާލަތު މިއޮތީ މިހާރު މި ހިސާބުގަ. އޮތްއިރު ބައެއް ގައުމުތައް އެކިއިރު ވަދެފަ، ސަޕޯޓު ދީފަ، އަނެއްބައިއިރުގަ ސަޕޯޓު ނުދީފަ، އެކަހަލަ ގޮތަކަށް މި ދިޔައީ. ފަހަތުން ގޮއްސަ އަނބުރާލާ. އެއްވެސް ގައުމަކު ހަމަ ސީދާ ގޮތުން. ނޯ، ނޯ. އެކަމު މީގެ މެލޭޝިއާއިން އަސްލު މީ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެއީ ފްލެގް އޮފް އިވެންޓަށް، މި ފްލެގް އޮފް އިވެންޓެއް މި ބުނަނީ މި ފެށުމުގެ ކުރިން ބައިވެރިވާ ހުރިހާ ގައުމުތަކެއް އެއްކޮށް މި ސުމޫދު ނުސަންތާރާ، ދެން އައިއޭސީއަކީ އޭގެ އެންމެ ލީޑިން އެއް މެމްބަރު. އެއަށް ދިޔައިރުގަ ދެން ފާހަގަވި ކަމެއް އެ މެލޭޝިއާ ސަރުކާރުގެ ފުރިހަމަ އެއްބާރުލުން މީގަ އެމީހުން ދޭ. އެމީހުންގެ އަނެއް ޕްރައިމް މިނިސްޓަރ ދޯ؟ ޕްރައިމް މިނިސްޓަރ އަންވަރު ވެސް ހަމަ ސީދާ ފްލެގް އޮފް އިވެންޓަށް އައިސް ވަރަށް ވަރުގަދަ ސްޕީޗެއް ވެސް ދިން. ހަމަ ވަރަށް ވާނެ ވަރަށް ބޮޑަށް. ދެން އަނެއްކާ މިހާރު ވެސް އޭނަގެ ޕާސަނަލް އިންސްޓަގްރާމް ހޭންޑަލްގަ ވެސް އޭނަ ދަނީ އެ ހިއްސު މި ހައްޔަރު ކުރި އެ މީހުންގެ މެލޭޝިއާ މީހުންގެ ފޮޓޯތައް ޖަހާ. ސޯ މެލޭޝިއާ ސަރުކާރުން ކަންނޭނގެ އޮފިޝަލީ. ދެން ދިން ވަރުގެ އެއްބާރުލުމެއް ދިނީ ވެސް މެލޭޝިއާ ސަރުކާރުން ބުނެ. ދެން ހުރިހާ އެންމެންނަށް ވެސް ބެލެވުނީ، މުޅި ދުނިޔެއަށް ވެސް ބެލެވުނީ، ވަކި ހިސާބަކުން ސްޕެއިނުން ވަރަށް ބޮޑު ސަޕޯޓެކޭ މި ދިނީ. އަދި އެއަށްފަހުގަ އިޓަލީ. ފާހަގަކޮށްލަންޖެހޭ އިޓަލީގެ އާއްމު ރައްޔިތުން، ޑޮކް ވޯކަރސް މިސާލަކަށް އިޓަލީގެ ބަނދަރުތަކުގަ މަސައްކަތް ކުރާ މީހުން އާއްމު ރައްޔިތުން މުޅި ގައުމު ހުއްޓުވާލުމުގެ ސަބަބުން ސަރުކާރަށް އައި ޕްރެޝަރުގަ ސަރުކާރުން އިއުލާން ކުރީ ދެ ބޯޓު މި ސުމޫދް ފްލޮޓިއްލާގެ ރައްކާތެރިކަމަށް. ނޫން، އިޓަލީން ހަނގުރާމަތީ ބޯޓެއް ނޫން، ސްޕެއިނުން އެއީ ހަނގުރާމަތީ ބޯޓެއް. އެކަމަކު މި ބޯޓުތަކުގެ ބޭނުމަކީ ރައްކާތެރިކަން ދިނުމެއް އެ މާނައިގަ. ވާހަކަޔަކީ ދެން އޭރުގަ ބޮޑަށް ބެލެވުނީ މި ވަރަށް ބޮޑު ސަޕޯޓެކޭ. އެއީ މިފަދަ ހަރަކާތެއް މި ކަނޑާ ހަމަޔަށް 55 ވަރަކަށް ބޯޓު އަންނައިރުގަ އެއީ ވަރަށް މަސައްކަތް އާއްމު ރައްޔިތުން ކުރަން ބަލާއިރު. މި އަޅުގަނޑުވެސް އަޒްހަދުވެސް އަދި އަހަރުމެންގެ ހަތަރު މީހުން ޓޫނީޝިޔާގަ މަސައްކަތް ކުރެވުނު، އަޒްހަދުވެސް މަސައްކަތް ކުރި އެއް މަސް ދުވަސްވަރު. ވަރަށް ބުރަ މަސައްކަތް އެއީ. މީގަ އެންމެ ބުރަ މަސައްކަތަކަށް މި ވާ ކަމަކީ މީ މި ދަންނަވާހެން 45 ގައުމަކަށް ނިސްބަތްވާ 40 އެތައް ވައްތަރުގެ މީހުން މިއުޅެނީ، އެކި ދީނުގެ މީހުން މިއުޅެނީ، އެކި އުމުރުގެ މީހުން. ހަމައެކަނި މުސްލިމުންނެއްވެސް ނޫން. އެކި އުމުރުގެ މީހުން، އަނެއްކާ އެކި މީހުންނަށް ކަންކަން އެނގޭވަރުވެސް ވަރަށް ތަފާތު. ދުނިޔޭގެ ހޭލުންތެރިކަން ހުންނަވަރުވެސް ވަރަށް ތަފާތު. އެހެން ނަމަވެސް ހުޅުވާލިއިރުގަ އެތައް ހާސް ބައެއް ބޭނުންވި ބޯޓުތަކަށް އަރަން. ބޯޓުތަކުގެ ލިމިޓު ވަކި ހިސާބަކުން ޖެހުނީ ކުޑަވާނެތާ. އެތައް ހާސް ބައެއް ހުރި 500 މީހުންނަށް ބޯޓަށް އެރޭ ކަމުގަ ވަންޏާ ވަރަށް ބޮޑު މައްސަލައަކަށް ދޮއްތޯ ވާނެ. އަނެއްކާ އެސިއުމް ކުރި ވަރަށް ބޯޓުތައް މަދުވެގެން ދިޔަ މައްސަލަތަކާ ހެދި. ދެން ޓޫނިސްގަ އޭރު ކުރެވުނު މަސައްކަތްތަކަކީ ފުދޭވަރަކަށް އަސްލުގަ ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް. އެއީ އަޅުގަނޑުމެން ދިވެހިންގެ ފަރާތުން އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭން ގްލޯބަލް ސުމުދް ފްލޮޓިއްލާގަ ހަރަކާތްތެރިވިއިރު، އަޅުގަނޑުމެންގެ ފަރާތުން މުހިއްމު ވަރަށް ގިނަ ކަންކަން ހުންނާނެ މި މުޅި މޫވްމަންޓަށް، މި މުޅި ހަރަކާތަށް ކޮށްފަ. އެގޮތުން މިސާލަކަށް ހުރިހާ ބޯޓުތަކަށް އަރާ، ހުރިހާ ބައިވެރިން ރެޖިސްޓްރޭޝަންގަ އަޅުގަނޑުމެން ހަރަކާތްތެރިވި ހުރިހާ އެންމެންނަށް ދިމާވި. ދެން އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ހަމަ ވަރަށް، އަދި އޭގެ އިތުރުން އަނެއް ބޯޓުތަކަށް ފެހިކަހަން ވެސް މޫދަށް ފައިބާ އުޅުނު ބަނދަރުގަ. ހަމަ ދިވެހިން ތިބުން. އަޅުގަނޑުމެން ހަމަ، އަޅުގަނޑާ އަޒްހަދާ އަދި ބޯޓުގެ ބޮޑެޔާ އަދި އަނެއް އައިއޭސީގެ ޗެއާމަން އިޤްބާލްއާ. ދެން އަސްލު އެ ހުރިހާ އެއްޗެއް މި މީޑިއާތަކަށް ނުވެސް ލެވޭ. ހެނދުނުއްސުރެ ގޮއްސަ ހަމަ އަނެއް އިރުކޮޅަކަށް ނިދާލެވެންދެން ހަމަ އަނެއްހެން ބުނަންޏާ ހަމަ ތެޅި ފުލް މަސައްކަތުގަ ދޯ ހަމަ. ދެން ވާގޮތަކީ އެކެ އެތަނުގަ މި އޮންނަނީ އަނެއް ހުސް އާއްމުން ވީމަ އެކި ލެވަލްގެ މީހުންތަކަށް ފަންތިތަކަކަށް ބަހާފައެއްނު. އެންމެ މަތީގެ ސްޓިއަރިން ކޮމިޓީގަ އުޅޭ މީހުން ވެސް ހަމަ އެބައުޅޭ އެއްޗިހި އުފުލާ. ސޯ އެގޮތަށް އަހަރުމެން ހަމަ ބައިވެރިވެގެން ދިޔަ. ދެން އެކަތިގަނޑެއްގަ ދޯ. އެކެ ސިވިލިއަން އެކްޓިވިސްޓް މޫވްމަންޓެއް ވީމަ އެކެ އަޅުގަނޑުމެންނަށް އަސްލު ތަޖުރިބާ ކުރެވުނީ އެއްކަލަ މި ބައިވަރު ބޮޑެތި ރޭވުންތަކެއް އޮވެގެނެއް ނޫން ކަންކަން ކުރަނީކީ. ދެން އެންމެން ނުކުންނަނީ ބައިވަރު އަދަދެއްގެ މީހުން ނުކުންނަނީ ކަމެއް ކުރަން. ނުކުތީމަ އެ އަންނަ އެއްކަލަ ޑިސްއޯގަނައިޒް ވާ ކަންކަމާ، ސެކިއުރިޓީ އިޝޫސްއާ ހުރިހާ ކަމެއް އެތަނުން އެތަނަށް ހައްލުކޮށް އެކަން ކުރަމުން ގޮސް އެންމެ ފަހުން ޣައްޒާޔާ ހަމަޔަށް ބޯޓުތައް އެ ދާ ހިސާބަށް އެ ދިޔަ. މިދިޔަ ދެތިން ދުވަހެއްކަންނޭނގެ ގިނަ މީހުންގެ ސަމާލުކަމަށް މިކަން މި އައީ. ހަގީގަތުގަ މިދިޔަ ދުވަސްތަކުގަ މި ބޯޓުތަކަށް އަރާ މީހުންނާ މި ހުރިހާ އެންމެންގެ އާއިލާތަކަށް އެ ކުރި ސެކްރިފައިސަކީ ހަމަ ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ސެކްރިފައިސެއް. ބާސެލޯނާއާ ހަމައަށް އެ ބޯޓުތައް އެ އައީ އަސްލު ހަގީގަތުގަ ވަރަށް ހާލުގަ ހަމަ މި ބޯޓުތަކުގެ އުޅޭ މީހުންނަކީ ވަރަށް ބައިވަރު ފައިސާތަކެއް ހެން ހުރެގެން އުޅޭ ބައެއް ވެސް ނޫން. ބައެއް އަޅުގަނޑު ފެނުނު ކުރިން ހަމަ ޓީވީން ހަބަރެއްގަ މީހެއްގެ ހަމަ ކާރު ވިއްކާލާފަ ހަމަ މީހުން ހަމަ އެއަށް ދިޔަ ވާހަކަ. މެލޭޝިޔާ މީހެއްގެ. ދެން މިހާރު މި ގްލޯބަލް ސުމޫދް ފްލޮޓިލާ އޮތީ ކިހާ ހިސާބެއްގަ؟ މިވަގުތު ހުރިހާ މިނިސް ފެންނާނެ. ދެން މިހާރު ޓްރެކަރސްތަކުން ދައްކާ ގޮތުގަ އެއް ބޯޓު ގާޒާގެ ކަނޑުގެ ސަރަހައްދަށް ވެސް ވަދެގެން އެދިޔަ. އެއީ ވަރަށް ބޮޑު ކާމިޔާބެއް ހަގީގަތުގަ. އަސްލު ހަގީގަތުގަ ހަގީގަތަށް ބުނަންޏާ އަޅުގަނޑުމެން މީގެ އޭރުގަ ވޯކް ކުރިއިރުގަ މީގެ ޓްރޭނިން ތެރެއިންނާ މީގެ ޕްލޭނިން ތެރެއިން އެއްވެސް ވަރަކަށް ގަބޫލެއް ނުކުރެވޭ ސީދާ 100% އެ ލެވަލްއަށް ވެސް ކައިރި ވެވިދާނެ. މިސާލަކަށް އިންޓަސެޕްޝަން ޒޯންތަކުން މި ހުރިހާ ބޯޓެއް އިންޓަސެޕްޓް ކުރުމުގަ އިސްރާއީލް ފެއިލްވާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އެއީ އަދަދު ގިނަވުމާ، އަދި މި ބައިވެރިން ފުލީ ޓްރޭންޑް އެއްވެސް ހުރިހާ ބައިވެރިން މިސާލަކަށް މި ފްލޮޓިއްލާއެއް މިގޮތަށް ދިޔުމަކީ މީކީ އާކަމެއް ނޫން. މި 2006ގަ ވެސް، 2010ގަ ވެސް، އަދި އޭގެ އިތުރުން މި އަހަރު ޖުލައިގަ ވެސް، ޖޫންގަ ވެސް ބޯޓުތައް އެބަހުރި ގޮސް އެކަތި އެކަތި ދޭތި ހަމަ އިންޓަސެޕްޓް ކުރަނީ. ހަމަ އިސްރާއީލްގަ ހަމަ. ވަކި ހާއްސަކޮށް މިދެންނެވި ގާޒާގެ ކަންކަމުގަ ފްލޮޓިއްލާ ދިޔަ. އެކަމު އޭގެ އިތުރަށް ވެސް ފާހަގަކޮށްލަންޖެހޭ އެބަހުރި މެލޭޝިޔާގެ ފަރާތުން ރޮހިންގިޔާ ހާލުގަ ޖެހުނު އިރުވެސް ހަމަ ފްލޮޓިއްލާގެ އެހީ ފޮނުވާފަ. އިނގޭތޯ؟ އެބަހުރި 2006ގަ ޔޫއެންނުން ސޯމާލިޔާ ވެސް ހަމަ ފްލޮޓިއްލާ އެހީ ފޮނުވުމަކީ އެއީ މިކަހަލަ ހާލަތަށް ކުރާ ކަމެއް. މިހާރު މި ސުވާލު އުފެދޭ ކީއްވެހޭ ބޮޑެތި ޖަމިއްޔާތަކުންނާ ގައުމުތަކުން މިހާ ޑެސްޕަރޭޓް ސިޗުއޭޝަނެއް މިކަން ނުކުރަނީ؟ ނުކުރީމާ އާއްމުން ނުކުމެ ދޯ މި. އާއްމު އޭގެ ތެރޭގަ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ މިހާރު އެއްކަ ކީކޭ ބުނާނެ ބޯޓުތައް ހޯދުމުން ފެށިގެން މި އާ ބޯޓުތަކެއް ނޫން. ވަރަށް ބާ ބޯޓު އެބަހުރި. މީގެ ތެރޭ ހަމަ ބާ އެތައް މަރާމާތެއް ކޮށްގެން އެކަ އެހެންވެގެން ލަސްވެގެން ދިޔަ. އަސްލު ފުރުން ލަސްވީ މޯ ދެން 2 ވީކްސް. އެ މިބުނާ މަރާމާތު ކުރުމުން ޖެހުމާ. ދެން އަދި ބައެއް ފަހަރު އެބަހުރި އަހަރުންނަށް ދިމާވެފަ ހުރި ޓިއުނީޝިއާއިން އެކަ ބޯޓު ގަންނަން އެއްބަސްވެފަ، ވިއްކަން އެއްބަސްވެފަ، އަނެއް ދުވަހު ބޯޓު ބަލާލިޔާމަ އޭނަ ބުނެ ނުވިއްކާނަމޭ. އެ ޔަހޫދީން ހަމަ އެއްކަ ގޮސް އޭނަ ބުނި ތިމަންނަ އާއިލާ ފެމިލީއަށް ދަންވަރުގަޑި ވަދެ ގެޔަށް ވަދެ ބިރު ދައްކާ. މިކަހަލަ ބައިވަރު ކަންކަން އެތެރޭގަ އެނބުރެމުން، އެނބުރެމުން، އެނބުރެމުން ގޮއްސަ ފައިނަލީ އޭން މީނީ އަނެއްކާ ބައިވެރިންގެ ތެރެއަށްވެސް ހަމަ އިންފިލްޓްރޭޓް ކުރޭ އެކި މީހުން އައިސް ހަމަ ބައިވެރިންގެ މެދުގަ އެކި ކަހަލަ ޝައްކުތަކާ އެއްޗެހި އުފެދުމަށް މީތި ރައްކާތެރި ނޫން ކަމަށް. ދެން ވަރަށް ގިނަ މީހުން އެކަ ދާށޭ އެގޮތަށް ދޯ. ވަރަށް ބައިވަރު އެކަހަލަ އެކަ އެންމެ އިނީޝަލް ސްޓޭޖުގަ މީތި އެއްކަލަ އެންމެންގެ ހިޔާލު ބަދަލު ކޮށްލަން ގަޑުބަޑު އުފައްދަން ހަމަ މަސައްކަތް ކުރޭ. އެންމެ ފަހުން އައިސް އެކަން ނުވީމަ ތޫނިސްގެ ޕޯޓުގަ އޮއްވަ ދެރޭ މަތިން ޑްރޯނުން ހަމަލާ ދިން. ފެމިލީއަށާ އަލްމާ. މިހާރު އިންޓަސެޕްޓް ކޮށްފައޭ ދޯ ތިބުނީ ވަރަށް ގިނަ ބޯޓުތައް. ހުރިހާ ބޯޓެއް ކައިރި އޮތަކަށް. އެންމެ ބޯޓެއް ފިޔަވާ. އެ ބޯޓަށް ވެސް އިންޒާރު ދިނީ ދެން އަދި ކައިރިއެއް ނުއެއް ކުރޭ. ދެން އަނެއް މީގެ އެންމެ ފަހުގެ ހާލަތުގަ ޖޭމިންނާ ކަންކަން ހިނގަމުން ގޮސް ގިނަ ބޯޓުތައް އިންޓަސެޕްޓް ކުރަމުން އެރޭސްސުރެ ގޮސް ހެނދުނުއަތަށް އަޅާގެން ދިޔައިރުގަ އަނެއް އެއްބޯޓު ގާޒާގެ މި ކަނޑުގެ އެ ސަރަހައްދަށް ވަދެފަ އޭގެ ޓްރެކަރސް ވޯކެއް ނުކުރޭ. އެހެން އޭގެ މިއަދު އިރުއޮއްސުމާ ހަމަޔަށް ދިޔައިރުސް އެއްވެސް މީހަކަށް ހަގީގަތުގަ އެއްޗަށް ވީގޮތެއް ނޭނގެ. ހަމަ އަދިވެސް އެ ބޯޓުގެ ހަމަ ހާލަތެއް ހަމަ އެއްވެސް އެ ބޯޓުގެ ނޭނގެ. އެ ބޯޓުގެ ހަމަ ޓްރެކާއިން ވެސް އިންނަނީ ހަމަ ހުއްޓިފައިތާ ދޯ. ސީދާ ނޭނގެ. ދެން އެބަ އުޅޭ އެކަ މި ދޭރުލް ބަލަހްގެ ގޮނޑުދޮށަށް އޭތި އާ ވާހަކަ ވެސް. އެކަމަކު މީން އެއްވެސް ކަމަކީ ތެދެއް ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އިންޓަސެޕްޓް ކޮށްފަ ދެން އޭގެ ތިބި މީހުންނަށް އަސްލު ކިހިނެއް މި ހަދަނީ؟ އެމީހުން ގެންދަނީތަ އިސްރާއީލަށް ނޫނީ އެމީހުން ރަހީނު ކުރަނީތަ؟ މީގަ މިވާގޮތަކީ 2010 ވަނަ އަހަރު މާވީ މަރްމަރާގަ އެއްކަލަ ހިނގާދިޔަ ކަންކަމުން އަނެއް މި އަހަރުމެންނަށް ތަޖުރިބާ ލިބިފަ މިއޮތީ މީގަ ބާރަކީ ނަން ވަޔަލެންސެއް. މީގަ ބާރަކީ އިޒްރޭލް ސިފައިން އިންޓިމިޑޭޓް ކުރަން، ރުޅިއަރުވަން، އަހަރުމެން ލައްވާ ކަމެއް ކުރުވަން އަންނަ ގަޑީ އެއްވެސް ކަމެއް ނުކޮށް، އެއްވެސް ހަމަލާ، އެއްވެސް ބަހެއްވެސް ރައްދު ނުކޮށް، ހަމަ ފުލް ދޫކޮށްލަން ތިބުން. އެއީ މީގަ ހަގީގަތު ބާރަކަށް ވާ ކަމަކީ. އެއީ އެކަމަކު އަނެއް އަހަރުމެންގެ ނޭޗާގަ އެއްވެސް ބޭނުންވާނެ ހަމަ ފިޒިކަލީ އެކަހަލަ ހާލަތެއްގަ އަދި އަމްދު މިސާލަކަށް ހަމަ ކުރިމަތީގަ ގާތް މީހުން އެހާ ދަތި ދަތުރެއްގަ ދިޔަ މީހުންނަށް އަނިޔާކޮށް ނުވަތަ ބަދުބަސްތަކެއް ބުނާ ހާލަތުގަ ބަސް ބުނެ ހަދަން. އެކަމް މި މޫވްމަންޓުގަ ޓްރޭނިންގ ނަން ވަޔަލެންސް ވަރަށް ބޮޑަށް ދިޔަ. މިސާލަކަށް ހަމަ ލޮލުން ކުރާ އިޝާރާތެއްގެ ސަބަބުން ވެސް އެންމެ ބޯޓަކުން މީހަކު ހަމަ ބަހުގެ އިޝާރާތެއްގެ ސަބަބުން އެ ބޯޓުން ހަމަ ހުރިހާ އިޒްރޭލުގެ ކޮމާންޑޯއިން ހަމަ ހަބަރު ކުރާނެ މީގެން އެބަ ވައިލެންޓް ވޭ މީހުން. އެހެން ހަބަރު ކުރަން ލިބޭ ވަރަށް އެމީހުން ހެކި ލިބޭ ވަރަށް ކެމެރާތަކާ އެއްޗެހި ހިފައިގެން އެމީހުން ހުންނަނީ. އެކަމް މީން އެއްވެސް އެއްޗެއް މިމީހުންނަކަށް ނުލިބުނު. މިފަހަރަކު ނުލިބުނު. ދުވާލުވީރުސް ހުރިހާ ބޯޓެއް އިންޓަސެޕްޓެއް ނުކުރެވުނު. ދެން އަޅުމެންނަށް ފެނިގެން ދިޔަ ބައެއް އެއްކަލަ ސްކަންކް ވޯޓަރ ނުވަތަ ނަޖިސް ފެން ޖަހަމުން ދިޔަ ބައެއް އެއްކަލަ ހަމަ ބައިވެރިންނަށް ހަމަ ނުބައި ވަސްދުވާ ފެން ފޮޓޯއަކަށް ވީޑިއޯއަކަށް ނާރާނެ ދޮއްތޯ ވަސް. އެކަމަކު އެ ބައިވެރިން ރުޅިއަރުވާ ކަންތައް ކުރަން މި. އޭރުން ވަޔަލެންސް މިސާލަކަށް ވެދާނެ ކަމަށް. ވަޔަލެންޓް ކުރުވުން އަސްލު ބޭނުމަކީ. އޭތި މަސައްކަތް ނުކުރީމަކާ ނެތް މިސާލަކަށް އަނެއް ބާރުގެ ބޭނުން ކުރަން ވެސް އުޅޭކަށް. އެއީ އަދި އޭގެ އިތުރުން މީގެ އެބަތިބި އެންމެންނަކީ އާދައިގެ މީހުންނެއް ނޫން. މީގެ އެބަތިބި ގައުމުތަކުގެ ހަމަ ބޮޑެތި މީހުން އެބަތިބި. މިސާލަކަށް މަންދްލާ މަންޑޭލާ އެބަހުރި، މަންޑޭލާ ކާފަދަރި އެ ކަލުން އެބަހުރި. ޕާކިސްތާނުގެ އެކްސް ސެނެޓަރ އެބަހުރި، އަނެއް ކަޝްމީރުގެ މަޖްލިސް މެމްބަރެއްވެސް އެބަހުރި، ޔޫރަޕް ގައުމުތަކުގެ މަޖްލިސް މެމްބަރުން އެބަތިބި. މިހެން ގޮސް ވަރަށް ބައިވަރު މީހުން އެބަތިބި. ވަރަށް އުނދަގޫ ވާނެ އަސްލުގަ. ބޭފިއްޔާ ދޯ. އަނެއްކާ އެއްކަ އެކްޓިވިސްޓުން ގޮތުގަ ހަމަ ފުދޭވަރަކަށް ގައުމުތަކުން ބަލައިގަންނަ އިންފްލުއެންސާސް ހަމަ މީގެ ތެރޭގަ ހުރީ މާވަތުގެ އޭގެ މީހަކަށް އަންނަ ކޮންމެ އެޓޭކަކީ މުޅި އެމީހުން ސަޕޯޓަރ އެއްކޮށް އަންނަ. ވަރަށް ބޮޑަށް ހަމަ މިހާރު ރޭގަ އެ އިންޓަސެޕްޓް ކުރަމުން ދިޔަ ގަޑީގަ ވެސް ހަމަ މަގުމައްޗަށް ނިކުމެ އިޓަލީގަ އެކި ގައުމުތަކުގަ ބޮޑެތި މުޒާހަރާތައް ހަމަ ކުރިޔަށް ގެންދިޔަ ވަގުތުން ޓިއުނީޝިއާގަ އަދި މުޒާހަރާގެ އެހެން ލެވެލް އަހަރުންނަށް ދެން ފެނިފަ ހުރޭ. އެމީހުން އެބަ ޖައްސާލާ އެކި އެއްފަހަރާ 15 ތަނުގަ ބޮޑެތި މުޒާހަރާ. އެމީހުން ހަމަ އެއްކަ މި ދުލެއް ނުކުރާނެތާ އެހެން ދޯ. ދެން ތޫނިސްއަކީ އެއްކަލަ، އަނެއް ފަލަސްތީނުގެ މި ކަންތަކާ މައްސަލަޔާ ވަރަށް ގުޅުން އޮތް ގައުމެއްތާ. މިހާރު ޕީއެލްއޯގެ އެއާ ވެސް ގުޅުން އޮތް ގައުމެއް. ތޫނިސްއުން ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ މީހުން އެއްކަ ވަރަށް ޝައުގު އެބަހުރި މިކަމަށް. ޖޯޝާ ފޯރީގަ ދޯ އެމީހުން މިކަމުގަ. މިކަން ބަދަލު ކުރަން ބޭނުންވޭ މީހުން. ދެން އެކަ ތި ސުވާލަށް އަސްލު އެމީހުން ގެންދަނީ ހެއްޔޭ ބޯޓުން؟ އެމީހުން މި ރަހީނު ކުރީއޭ ބުނެވިދާނެ. އެ ގަދަކަމުން އެމީހުންގެ ހުއްދަޔަކާ ނުލާ، އެމީހުން ކައިރި އެހުމެއް ނެތި، އެމީހުން އިންޓަނޭޝަނަލް ކަނޑުގެ ސަރަހައްދުގަ، ބައިނަލްއަގްވާމީ ކަނޑުގެ ސަރަހައްދުގަ އިންސާނީ އެހީ ހިފައިގެން ދަތުރު ކުރަމުން ދަނިކޮށް، އެ ބޯޓަށް އަރާ، އެއްވެސް ހަތިޔާރު ނެތް ބޯޓަކަށް އަރާ، އޭގަ ތިބި މީހުން ރަހީނުކޮށްގެން ގެންދިޔައީ. އެހެންވެ މިހާރު އަޝްދުދު ޕޯޓަށް އެބަ ވަދޭ، ނުވަތަ އަސްދޫދު ޕޯޓަށް އެބަ ވަދޭ، މި ބައިވެރިން ގޮވައިގެން މި އިޒްރޭލުގެ މަނަވަރުތައް ނުވަތަ ބޯޓުތައް. މި ދެން ގްލޯބަލް ސުމޫދު ފްލޮޓިއްލާގެ ފަރާތުން ދާދި ދެންމެގަ އެބައިން އިއުލާންކޮށްފަ މާދަން ހެނދުނުގެ ވަގުތުގަ އަޕްޑޭޓްސް ލާނަމޭ މި ބައިވެރިންގެ ހާލަތާ ގުޅޭ ގޮތުން. އަދި އޭގެ އިތުރުން ގޮވާލާފަ އެބަހުރި މި ބައިވެރިންގެ ގައުމުތަކުގަ، މި ގައުމުތަކުގެ މީހުން އެ ގައުމުތަކުގެ ސަރުކާރުތަކަށް ޕްރެޝަރު ކުރަން، އިޒްރޭލުން މި ކޮށްފަ މި ޣައިރު ގާނޫނީ ކަންކަން، ޣައިރު ގާނޫނީ ގޮތުން ހިސޯރުކޮށްފަ ނުވަތަ ކިޑްނެޕް ކޮށްފަ މި ތިބަ މީހުން މިހާރުން މިހާރަށް އެމީހުން މިނިވަން ކުރަން ގޮވާލަން. އެ ހަމަ އެ ގައުމުތަކުގެ ހަމަ މީހުން ހަމަ ބޮޑަށް ހަމަ ބޭނުންވަނީ ދޯ އެ ހައްޔަރު ކުރި މީހުންގެ ސަޕޯޓް. އެހެން، އެހެން. މިހާރު ބައިނަލްއަގުވާމީ ކަނޑުގެ ސަރަހައްދުގަ މިހާރު ދަތުރުކުރާ އެއްވެސް ބޯޓަކީ ނުވަތަ ދަތުރުކުރާ އެއްވެސް ސަރަހައްދަކީ އެއްވެސް ގައުމަކަށް ނިސްބަތްވާ ސަރަހައްދެއް ނޫން. އެހެން ކޮންމެ ބޯޓެއް ނިސްބަތްވާ ގައުމެއް އިންނާނެ. އެހެން އެ ބޯޓުގަ ތިބޭ ކޮންމެ ރައްޔިތަކު ވެސް އަތުގަ އޮންނާނެ ޕާސްޕޯޓެއް. އެ ރައްޔިތަކު ނިސްބަތްވާ ގައުމެއް އޮންނާނެ. އެހެން އެކަހަލަ ހާލަތެއްގަ އެ ގައުމެއްގެ ޒިންމާއެއް އެއީ އެ ރައްޔިތަކު ރައްކާތެރިކަމުގެ ހިސާބަށް ގެންދިއުން. ނުގެންދާ ކަމުގަ ވަންޏާ އެ ގައުމުގެ ތެރޭގަ ހަމަނުޖެހުން ހިނގާނެ. އޭގެ ބޯޓެއްގަ އެއްވެސް ދިވެއްސަކު ނޫނީ އެކަހަލަ މީހަކު؟ މިހާރު އަނެއް މިކޮޅުން އަހަރުމެން ދެންމެ މި އުޅެނީ ހަތަރު މީހުން ދޯ. އެކޮޅުގަ ބައިވެރިވާން ދިޔައިރުގަ ދެން އަހަރުމެންނަށް މީގެ ސްޓިއަރިން ކޮމިޓީގެ ލެވެލްގަ އަހަރުމެން އުޅޭތީ މި ލިބެނީ އޮޕޮޗުނިޓީ ކޮންމެސް އެކަކަށް ބޯޓަށް އަރަން. ދެން އެ އޮބްޒާވާ ބޯޓަކަށް އަރަން އަހަރުމެން ނިންމީ. އޮބްޒާވާ ބޯޓަކީ މި ފްލޮޓިއްލާ ފެއްޓިގެން އެމީހުންގެ ފަހަތުން ގޮސް އެކަ ބޭނުންވާ އެހީތަކާ ކަންކަން ބަލާ، އެއިޑެއް ބޭނުންވަންޏާ މީހަކު މިސާލަކަށް ސޭފް ޕެސޭޖަށް ގެންދަން ބޭނުންވެއްޖެ ހުންނާނެތާ ކަންކަން އެހެން ދިމާވާ. ފެން ހުސްވުން، ކާއެއްޗިހި ހުސްވުން. އެ ހުރި އެސިސްޓެންސެއް ދެމުން ދާނެ. ދެން އެ ބޯޓުގެ އިންނަ ގޮތަކީ އެ ބޯޓު ގޮއްސަ މި އިންޓަސެޕްޝަނެއް ހިނގާ ހިސާބުން ފެންނާނެތާ ދޯ. ނޫނިޔާ މައުލޫމާތު ލިބޭ ހިސާބުން އެ ބޯޓު ހަމަ އަނބުރާލާނީ ސޭފް އޭރިއާގަ. އެގޮތަށް މިހާރު އަނެއް އައިއޭސީ ޖެނެރަލް ސެކްރެޓަރީ ބޯޓުގަ ހުރި މިހާރު މި ސައިޕްރަސްގައި. ދެން އޭގެ އޮބްޒާވާގެ އުޅޭނެ މައިގަނޑު ދެ ބޯޓެއް. އެއް ބޯޓަކީ ޝީރީން، ޝީރީން ކިޔާ ބޯޓެއް. އެ ޝީރީންއަކީ އެއީ ނަން ދެވިފައި އިންދީ ޝީރީން އަބޫ އަކްލޭގެ ނަމުގަ. އެއީ އަލް ޖަޒީރާގެ ޖާނަލިސްޓެއް ވެސްޓް ބޭންކުގަ މަރާލެވުނު. ދެން އޭގެ އިތުރަށް ދެން އަނެއް ބޯޓަކީ ސަމަރ ޓައިމް ޖޮންގް ކިޔާ ބޯޓެއް. ސަމަރ ޓައިމް ޖޮންގުގަ އަހަރުމެން ފަރާތުން އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭންގެ ޖެނެރަލް ސެކްރެޓަރީ އިބްރާހިމް ޝާޒް ދިވެއްސެއްގެ ގޮތުގަ މަސައްކަތް ކުރަނީ. ދެން ވަރަށް ގިނަ ދިވެހިންނަށް އޮޅުނު ކަންނޭނގެ މިހާރު މި ކޮން ކަމެއްހޭ، ގާޒާއަކަށް ނުދަންހޭ، މި ކިޔާ ވާހަކަތަކެއް ވަރަށް ގަދަ ދެކުނު ކަންނޭނގެ ގޮތުން. މިހާރު ހަމަ އެންމެ ފުރަތަމަ ދުވަހުއްސުރެ ވެސް ކިޔަމުން މިދަނީ. މިހާރު މި ބޯޓަކީ މަދަރޝިޕެއް ނުވަތަ މަންމަ ބޯޓެއް ގޮތުގަ އިންނަނީ. އަސްއަދުވެސް އެ ބުނި ގޮތަށް އެ ބޯޓުގަ ވަށާ އޮންނާނެ ފެން ތާނގީ. މުޅި އެ ފްލޮޓިއްލާގެ އެ ގާފިލާއަށް އެ ނުވަތަ އާރުކާޓީއެއް ދިވެހި ބަހުން މި ކިޔާ ގޮތަށް. އޭގަ ތިބި ބޯޓުތަކަކީ ވަރަށް ކުދިކުދި ބޯޓުތަކެއް. މި ބޯޓުތަކަށް ބޭނުންވާ ފެނާ، މެޑިކަލް އެސިސްޓެންސާ، އޭގެ އިތުރުން ޑޮކިއުމަންޓް ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ގާނޫނީ ގޮތުން މި ބައިވެރިންނަށް ބޭނުންވާނެ ގާނޫނީ އެހީ ދިނުމަށްޓަކާ ޑޮކިއުމަންޓު ކުރާ، ޑޮކިއުމަންޓު ކުރުން. މި ފްލޮޓިއްލާ މޫވްމަންޓުގަ ދުނިޔޭގަ މިހާތަނަށް ހުރި ހުރިހާ މޫވްމަންޓްތަކާ ތަފާތުވާ ނުވަތަ މި ފްލޮޓިއްލާ މޫވްމަންޓުގަ ވަރަށް ބޮޑު ވެލިއުއެއް ދިން ސަބަބެއް އެއީ މި ދެ އޮބްޒާވާ ދެ ބޯޓު. ދެ ބޯޓު. އެއީ މި ހާލަތު ބަލަމުން ދިޔަ ފަރާތެއް ވިއްޔާ އިނގޭނެ އަލް ޖަޒީރާގަ ލައިވްގަ، ލައިވް ސްޓްރީމް ކުރަމުން ދިޔަ، ބްރޯޑްކާސްޓް ކުރަމުން ދިޔަ ޝީރީން ބޯޓުން އަލް ޖަޒީރާގެ ޖާނަލިސްޓެއް. ޓީވީގަ. ޓީވީގަ. އަލް ޖަޒީރާ. އަލް ޖަޒީރާ އަރަބިކްގަ ލައިވް ސްޓްރީމް ކުރަމުން ދިޔަ. މި ދުވަހަކުސް ކުރެވުނު މީ އިޒްރޭލަށް ވަރަށް ބޮޑު އަސްލު އުނދަގުލެއް ވާނެ. އެންމެނަށް ފެންނާނެ ދޯ އެ ހުރިހާ މަންޒަރެއް. ދެން އަނެއްކާ އިންޓަސެޕްޓް ކުރި ހުރިހާ، އަނެއް އެމީހުން ޖޭމް ކުރުމާ ހަމަޔަށްވެސް ހުރިހާ ބޯޓަކުން ދިޔަ ލައިވް ކުރަމުން ޔޫޓިއުބްގަ އެކި ގޮތްގޮތަށް މިސާ މިޑްލް އީސްޓް އައިގަ އެކި އެއްޗިސްގަ ދޯ. އެހެން އަސްލު މީއްޗަކީ މީ އެމީހުންނަށް މީޑިއާ ވޯގަ ވެސް ހަމަ ޑިފީޓެއް. އަދި މީ ހަމަ ގާޒާއަށް ހިސޯރު ފޫއަޅުވާލާ ދާން އިން ދިޔުމުން ހަމަ ޑިފީޓެއް، ބޮޑު ޑިފީޓެއް. ދެން މިދެންނެވި އޮބްޒާވާ ބޯޓަކީ ވަރަށް މުހިއްމު ޒިންމާއެއް އަސްލު އަދާކުރާ. މިސާލަކަށް މި އަނެއް މިކަހަލަ މި ބޮޑު ހަރަކާތެއްގަ، މިކަހަލަ ބޮޑު ހަރަކާތެއްގަ މައިގަނޑު ހަރަކާތުގެ އަސްލުގަ އެންމެ ލީޑިންކޮށް، އަނެއް ފުރާނައިން މައްޗަށް ލާ މިތިބަ މެމްބަރުންނަށް މި އެންމެ މުހިއްމު، ހަގީގަތުގެ އެންމެ މުހިއްމު އެއްޗަކީ އެ ބޯޓަށް އަރާ ހިސާބުން އެމީހުންގެ އަކީ އެމީހުންގެ މިލްކެއް ނޫން ގޮތަށް އެ ތިބީ. އެމީހުންގެ ޕާސްޕޯޓު އެ ގައުމުގެ މިލްކެއް ގޮތަށް އެ ތިބީ. އެ ގައުމުން އެހީތެރިވެދީފިއްޔާ އިސްރާއީލްގެ އަތްމަތިން ސަލާމަތް ވާނެ. ދެން އެ ސަލާމަތް ކުރުމަށް ބޭނުންވާނެ މައުލޫމާތު، އެ ސަލާމަތް ކުރުމަށް ބޭނުންވާނެ އެންމެ ފަހުން އެމީހުން މިސާލަކަށް އިންޓަސެޕްޓް ކުރާ ހިސާބުން ހުރިހާ މެ ފޯނުތައް މޫދަށް އެއްލާލާނެ. އެ ކޮންޓެކްޓްތައް ސަލާމަތް ކުރުމަށްޓަކާ މި ފަހުން އެއިން ކޮންމެ މީހަކު ވާހަކަ ދައްކާފަ ހުރި މީހުން ހަމަ ހާވާނެ. ދޮގު ހަމަ، ދޮގު ކަންކަމުގަ ހަމަ މީހުންގެ ބޮލުގަ ބަދުނާމު އަޅުވާ މީހުންނަށް ދަތުރު ކުރަން އުނދަގޫ ކަންކަން ކުރާނެ. އެހެންވީމަ ހުރިހާ ފޯނެއް އެއްލާލާނެ. އެ ހިސާބުން މީޑިއާ ކެނޑިގެން ދާނެ. ހުރިހާ ބައިވެރިންގެ ތިބުނީ. ހުރިހާ ބައިވެރިންގެ، ހުރިހާ ބައިވެރިންގެ. މިހާރު ބޯޓަކަށް އަނެއް އިޒްރޭލް ސިފައިން އިންޓަސެޕްޓް ކުރަން އަރާ ހިސާބުން ހުރިހާ ބައިވެރިން އެއްތަނަކަށް އެއްވެ، ހަތިޔާރު ނެތްކަން އިނގޭ ގޮތަށް ތިބެ، ހުރިހާ އެންމެގެ ފޯނުތައް މޫދަށް އެއްލާލާނެ. އެ ހިސާބުން ފޯނުތައް ކޮންޓެކްޓް އެ ދިޔަ، ފޯނުގެ ކަންތައް އެ ދިޔަ. އެހެންވީމަ ގިނަ ބައިވެރިން އެރީވެސް ބާނާ ފޯނު ހިފައިގެން. ދެން އޭރުން އިޒްރޭލް ސިފައިން އަރާގޮތަށް އަރާ ފެންނާނެ ސީސީޓީވީ ކެމެރާތައް ކަނޑާލާތަން. އޭރުވެސް އޮބްޒަވަރ ބޯޓު ދާނެ އޮބްޒަވަރ ކުރަމުން ކޮންމެ ހަރަކާތެއް ނޯޓު ކުރަމުން. މިވެނި ބޯޓަކަށް ގެއްލުން ދީފިއޭ، މިވެނި ބޯޓެއް ގަސްތުގަ ޖައްސައިފިއޭ، މިވެނި ބޯޓެއް ޑޭންޖަރަސް މެނޫވައެއް ކޮށްފިއޭ، މިވެނި ބޯޓެއް ހުރި މިވެނި ބައިވެރިޔަކަށް މިވެނި ގޮތަކަށް ބަހުގެ ހަމަލާއެއް ދީފިއޭ، މިވެނި ބޯޓު މިވެނި ބައިވެރި އޯވަބޯޑް ކޮށްލައިފިއޭ، މިވެނި ބޯޓަކަށް ފެން ޖަހައިފިއޭ، މިވެނި ބޯޓަކަށޭ އަރަނީ މިހާރު. ހަމަ އެ ހުރިހާ އެއްޗެއް ހަމަ ލިޔަމުން ޑޮކިއުމެންޓް ކުރަމުން. ދެން އެތަނުން އަސް އެ ކޮމާންޑް ސެންޓަރަކަށް ފޮނުވައިގެން މި ސޯޝަލް މީޑިއާގަ އަހަރުންނަށް މި ފެންނަނީ އެ މަންޒަރު އަސް. އަސް ވަރަށް ކުޑަ އެއްޗެއް ދޯ އަހަރުމެންނަށް މި ފެންނަނީ. މީގަ އަސްލު މަސައްކަތަކީ ވަރަށް ބޮޑަށް ސިޔާސީ މަސައްކަތެއް. މީގަ އަސްލު އެކްޓިވްކޮށް މި ކުރާ މަސައްކަތް ލިޔެވިގެން ދިޔަސް އެ ބައިވެރިން އެތަނުން ސަލާމަތް ކުރުމަށްޓަކާ ބޭނުންވާނެ ގާނޫނީ ބާރުވެރިކަން މި ކްރިއޭޓް ކުރަނީ، ގާނޫނީ ޑޮކިއުމެންޓޭޝަން މި އެކުލަވާލަނީ، އޭތި އާކައިވް މި ކުރަނީ، އިބްރާހިމް ޝާޒްމެން ތިބޭ އެ ސްޓިއަރިން ކޮމިޓީ މެމްބަރުން އެ ތިބޭ އަނެއް ދެ ބޯޓުން ޝީރީންނާ އަދި އޭގެ އިތުރުން ސަމާ ޓައިމް ޒޯން. އެހެންވީމަ ދިވެހިންނަށް އަސްލުގަ އެމީހުން ޒިންމާ ހަވާލުކޮށްފަ އެހެރީ، ދިވެއްސަކަށް ޒިންމާ ހަވާލުކޮށްފަ އެހެރީ، އަނެއް މުޅި މޫވްމަންޓުގެ ސްޕައިނަލް މުހިއްމު އެއް މަސައްކަތް. ހަމަ ދިވެއްސަކު ޝާމިލް ވެގެން. އެހެންވީމަ ބޮޑޭ ކުރި މަސައްކަތަކީ ވަރަށް ހަމަ، ވަރަށް އަހަރެން އޭސް އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭންގެ އެކަކުގެ ހައިސިއްޔަތުން، އެކްސްކޮމް މެމްބަރެއް ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް ފަޚުރުވެރި ބޮޑޭ ކުރި މަސައްކަތް. އަހަރުމެން ވަރަށް މި އުފާވާ މަސައްކަތެއް ގޮތަށް މި ކުޑަ މަސައްކަތެއް. ގަބޫލު ކުރެވޭ އަސްލު ހަގީގަތުގަ ބައެއް މީހުންނަށް އާއްމުންނަށް މިސާލަކަށް ސީދާ މީތި ހަމަ ފަހުމު ނުވެދާ ކީއްވެހޭ ދެން ހަމަ ދާންވީނުހޭ. އެ ގިނަ ފަހަރަށް އިންސާނީ ނެޗުރަލް ކަމެއް ކަންނޭނގެ ބޮޑޭ މިސާލަކަށް ބޮޑު ކަމެއް ދިމާވީމަ ދެން ބޮޑޭ ހީރޯއަކަށް ވާނެ. އަބަދުވެސް މީހާ އަތުޖެހޭ ހިސާބުގަ ދުނިޔޭގަ ހުންނައިރު ވެލިއުއެއް ގިނަ ފަހަރަށް ނުކުރެވޭ. މީހާ ނެތިދިޔައިމަ އަހަރުމެންނަށް ވެސް ގިނަ ފަހަރަށް ވާހަކަ ދެކެވޭ. މިހާރު އަހަރުމެން ލީގަލް ވާހަކަ ދައްކާއިރު މި ބޯޓަށް އަރާ ކޮންމެ މީހަކު މި އަރަނީ ޕަވަރ އޮފް އެޓާނީގަ ލީގަލް ޓީމު، މި އެ ބުނާ ދެ ބޯޓުގަ މި ތިބޭ ލީގަލް ޓީމުގެ ތިބެން ލޯޔަރުންގެ ހަމަ ހެޑު މީހުން ދޯ. އެމީހުންނާ އެކީގަ މި ހަދާފަ އޮންނަ ވަކި އެއްބަސްވުމެއްގަ ސޮއިކޮށްފަ އޭނަގެ ޕަވަރ އޮފް އެޓާނީ ވާގީގީ އޭނައަކީ މި މީހުންގެ ބެލެހެއްޓުންތެރި ގޮތަށް ރެޑީވެ ނިމިގެން މި އަރަނީ ބޯޓަށް. މި ލެވަލްގަ ފުދޭވަރަކަށް ކީކޭ ބުނާނީ އަސްލު އަހަރުމެންގެ މި ސޯޝަލް މީޑިއާ ބަލާލާއިރު ބޯޓުތައް މީހުން އުޅޭތަން ބަލާއިރު އެކްސައިޓްމަންޓެއް އައިސް ވެސް މީ ވަރަށް އެހެން ކަހަލަ ކަމެއް. ދެން އަހަރުމެންނަށް ޕާސަނަލީ މި ފެންނަ ގޮތަކީ އެއްވެސް ބޯޓެއްގަ މުޅި ފްލޮޓިއްލާ މޫވްމަންޓުގަ ނޫޅޭނެ އަހަރުމެންނާ ދިމާނުވާ އެކަކު ވެސް. އެ އަނެއް ތޫނިސް ބާސެލޯނާ އެރި މީހުން. ދެން ފަހުން ސިސިލީ މިތަންތަނުން އެރި މީހުންނާ ދިމާވި. މިހާރު ބޮޑު ފްލީޓަކީ މިކޮޅު. މައިގަނޑު ހުރިހާ އެންމެންނާ ދިމާވި. ދިމާވެފަ ހުރި. ދެން އަނެއްހެން ޕާސަނަލީ އެއް ހޮޓަލެއް ތެރޭގަ އެތައް ދުވަހެއް ހަފްތާތަކެއް އެއްކޮށް އުޅެ ކޮފީ ބޮވި މިހިން ދިމާވެފަ ހުރި މީހުން. އެހެންވީމަ އެ ކޮންމެ މީހެއްގެ އެސްއޯއެސް ވީޑިއޯ އަރާ ހިސާބުން އެއްކެ އަހަރުންނަށް ވަރަށް އެހެން ކަހަލަ ހަމަ ގާތް ރަހުމަތްތެރިއެއް ކަހަލަ ކުރާ ކަހަލަ. ވަރަށް އެއްކޮށް ހަމަ އުޅުނީ. އިނގޭ ހަމަ މީގަ ހަމަ އެންމެން ވަރަށް ލޯބިން ހަމަ އުޅުނީ ހުރިހާ މީހުން. ދެން މިސާލަކަށް ހަމަ އެންމެން ވެސް އެކެ ގައުމެއް އަނެކަތަށް ވުރެ ހަމަ އާއްމު ރައްޔިތުން ދޯ އުޅެނީ. އެހެންވެ ވަރަށް އެކީގަ އުޅުން. އިންސާނީވަންތަކަން އަސްލު. އިންސާނިއްޔަތުކަން ހުރެގެން ނުކުތް ހަމަ ދުނިޔޭގެ އެތަން މިތަނުން ނުކުތް އެކި އުމުރުގެ އެކި ވަރުގެ އަހަރުމެންގެ އަނެއް މާމަ އުމުރުގެ ދައްތަމެން ވެސް ހަމަ ބައިވެރިވި. 72 އަހަރުގެ މީހުން އުޅުނު. 72 އަހަރުގެ. އެކަނި ހަމަ. މިސާލަކަށް ފްލޮޓިލާ. ފްލޮޓިލާ ބައިވެރިވާން އައިސް. އިޓަލީން އަނެއް ސެއިލް ބޯޓެއްގަ ޓިއުނީސިއާއަށް އައިސް ހުރި 72 އަހަރުގެ. ހުރިހާ އެއްޗެއް ދޫކޮށްފަ. ތިމަންނަގެ ނެތޭ އަނެއް ދާނެ ޓިކެޓެއް ވެސް. ފޮރިއެއް ނެތޭ ތިމަންނަމެން ހަމަ ތިމަން ހަމައެކަނި މި އައްޔެ. މީ މުސްލިމުންނެއް ނޫނޭ. މީ މުސްލިމުންނެއް ނޫނޭ. އޭގެ ތެރޭގަ އިންސާނުންނަށްޓަކާ ދޯ ހަމަ. ޣައްޒާގެ ހާލަތު ވާހަކަ ފެނޭ އޭގެ އަސަރު. ވާހަކައަކީ އެއްކަލަ ޣައްޒާގެ ތެރޭގަ މި އަނިޔާ ލިބޭ މަންމަގެ ފޮޓޯ ފެނިގެން، އެއްކަލަ ރަހީނު ކޮށްލެވޭ ޑޮކްޓަރުގެ އެ ވާހަކަ އިވިގެން، އެއްކަލަ ދުވަހުގަ ޖީއެޗްއެފް އެހީ ބަލާ ދިޔަ ސޫޕް ކޮޅެއް ލިބޭތޯ ދިޔަ ކުޑަކުއްޖާގެ ބަޑީގެ އެ މަންޒަރު ފެނިގެން، އަދި މި ނަންބަރުތައް ފެނިގެން މި ހިނގާ އަނިޔާވެރިކަމާ ދެކޮޅަށް ދުނިޔެ ނުކުޅެދިފަ އޮތްވަރު ފެނިގެން ހަމަ ހިތްނުތަނަވަސްވެގެން ތިމަންނަ ދުނިޔޭގަ މިހިރީއޭ، މި އުޅެނީއޭ، މި ދިރިއުޅެނީއޭ، ތިމަންނައަށް މިކަމުގަ ކުރެވޭނެ ކޮން ކަމެއްހޭ ބުނިއިރުގަ ހަބަރު ލިބުނީ ބޯޓުތަކަކަށް އެރެން އޮތް ވާހަކަ. އެއްވެގެން އެތަނަށް އައިސް އުޅެނީ. ހަމަ އައިސް ހަމަ މިހާރު އަންހެނުން އެބަހުރި އެއްކަ މުސްކުޅި ދައްތައެއް އުޅެންނު އަހަރުމެން ފަހުން ޕޯޓުން އައިސްގެން ވަރަށް އެސިސްޓް ކޮށްދިން މީހެއް. އޭނަގެ މިހާރު އަހަރުން އެމީހުން ފެނުނު ހިތަށް އަރަނީ އަސްލު ކޮބާ ބޭނުމޭ. މީހުން ހަމަ ތިބެން ވީނު ގޭގަ އަރާމު ކޮށްލަ ޖައްސާއެއް. އެކަމު އެއްކަ ހިތްހަމަ އެ އުނދަގޫ. އިންސާނިއްޔަތަށްޓަކާ ދޯ. ހަމަ އެހެން ކަހަލަ، މުޅިން އެހެން ކަހަލަ މަންޒަރެއް. މިއިން އެއްވެސް ބައިވެރިޔަކީ މި ހައްދާލައިގެން އަރާށޭ އެހެނެއް ނޫން. ހަމަ ފެނިގެން ދޯ ހަމަ. މި މީހުން، ގިނަ މީހުންނަށް ހައްދަން ރުއްސަން ޖެހުނީ ބޯޓު ފުރިއްޖޭ މިހާރު ހަމަ ޖާގައެއް ނެތިގެން ހަމަ ރުޅިއައިސް ބާރު ބޮޑުކޮށް. ވަރަށް ބާރު ބޮޑު. ދެން ވާގޮތަކީ ބޯޓުތައް މަދުވެސް ވީ ދޯ. މީގަ އެންމެ ތަފާތު ކަމަކަށް ދިމާވަނީ ބައެއް މީހުން އަހަރުންނަށް ދިމާވެފަ އެބަހުރި އެއްކަ މި ހެނދުނު ގޮއްސަ ބޯޓުގަ އެބަ ހުރޭ އޭނަގެ ފޮރިތައްމަތީ ހިފައިގެން އިރުއޮއްސުނީމަ އަނެއްކާ ހޮޓަލަށް އަންނަނީ. އޭނަ ގޮއްސަ ހުންނަނީ ބޯޓަކަށް އަރަން ބޭނުންވެގެން. އެރިދާނެކަމަށް އުއްމީދު. އެކަމު އޭގެ ތެރެއިން ވަރަށް ގިނަ މީހުން އެބަހުރި އަނބުރާ ހަމަ ގައުމަށް ދާން ޖެހިފަ. ބައިވަރު މީހުން މި ދައްކަނީ ދެކެއް ދެކެއް ނޫން. ގާތްގަނޑަކަށް 100، 200 މީހުން. ތުރުކީގެ ބޮޑު ގުރޫޕެއް ހަމަ އަނބުރާލާ ދާން ޖެހުނު. އެ ބޯޓުތައް މަދު ބޮޑު މައްސަލައަކަށް ދިމާވެ ހައްލުކުރަން ޖެހުނު. އެއްގޮތަކަށް ބޯޓަށް ނާރަން ބޭނުންވެގެން ނޫން. ބޯޓަށް ނޭރިގެން ރުޅިގަދަވެގެން ހިތްހަމަނުޖެހިގެން. ބޯޓުތަކަށް އެރޭނެ ވަކި ވަރަކަށް ތަނެއް. އަނެއްކާ ލިބޭ ބޯޓުތަކަކީ މީކީ ބައިވަރު ރިސޯސްތަކެއް އޮވެގެނެއް ނޫން. ލިބޭ ބޯޓުތަކަކީ ބޮޑެތި ސިންގަހަ މެޑިޓެރޭނިއަން ކަނޑުގަ މި ދަތުރުކުރަން ޖެހެނީ، މި ކަނޑުތަކުގަ ދަތުރުކުރާހާ ވަރުގަދަ ބޯޓުތަކެއް ނޫން. އެބައުޅޭ 110 ވަރަކަށް އަހަރުގެ ބޯޓު. އެންމެ ކައިސަރު ކިޔާ ބޯޓު އޮންނަންނު. ކައިސަރަކީ އެއީ، އަނެއް، ގާތްގަނޑަކަށް ބުނަންޏާ ސެޕްޓެމްބަރުގެ 4ކުން ފެއްޓިގެން ނަގާގެން މަރާމާތު ކުރަމުން ކުރަމުން އައިސް އޭއްޗަށް ނަގާގެން ތިބުނީ ކަނޑު އަޑި. ނޫން، ނޫން، މި ބުނީ ގަނެގެން. އޭގެ ހުރި ކަންތައްތައް ހައްލު ކުރަމުން އައިސް އޭއްޗަށް ފުރުނީ ނާނެ، 19 ވަނަ ދުވަހު ފުރުނީ. ސެޕްޓެމްބަރު 19 ވަނަ ދުވަހު ފުރުނީ. ހަމަ ކޮންމެ ދުވަހަކު މަސައްކަތު އަހަރުން ޕޯޓަށް ދާއިރު ފެންނާނެ. ދެން އަނެއްކާ މި ބުނީ އެއްކަ 110 އިޒްރޭލަށްވުރެ ދޮށީ ބޯޓެއްގެ ވާހަކަ މި ދައްކަނީ. ސީރިއަސް ދޯ؟ ސީރިއަސް ބޯޓް. އެންމެ ފުރަތަމަ އިންޓަސެޕްޓް ކުރި އެއް ބޯޓް. އެ ބޯޓަކީ މުސްކުޅި ބޯޓެއް އެއީ. މި ދެންނެވި 110 ވަރަކަށް އަހަރުގެ ބޯޓެއް. އޭގަ ހުރި އަހަރުމެންގެ އަވަށްޓެރި މެލޭޝިޔާގެ މީހުން ވެސް ތިބި. ދެން އައިސީ ޓިކްޓޮކް ލައިވަކަށް ވެސް އޭގެ އެއްބައިވެރި ޒުލް އަރާ ވަރަށް ދިވެހިންނާ ވެސް ވަރަށް ވާހަކަ ދެއްކި. ދެން ރާއްޖެ އައިސް ހުރި މީހެއް. ރާއްޖެ ހަމަ އަހަރުމެންނާ އެއްކޮށް. ދެން އެހެންވީމަ ވަރަށް އެއްކަލަ އަސްލުގަ މިކްސް އިމޯޝަންސް. ދެން މީގަ ވަރަށް ބޮޑު ކާމިޔާބެސް ލިބިފަ އޮތް. މިހާރު އެނގިގެން ގޮއްސި ޒަޔަނިސްޓު ޔަހޫދީންގެ ހާއްސަކޮށް ކަނޑުގެ ފްލީޓު ނުވަތަ އެމީހުންގެ ސިފައިންނާ އެމީހުންގެ ރޭވުންތެރިކަމަކީ އެމީހުން އެ ދައްކާހާ ފުރިހަމަ ރޭވުންތެރިކަމެއް ނޫން. އެ ހަތިޔާރެއް ވެސް ނެތް. އެ އަހަރުމެންނަށް ޕާސަނަލީ އެބަ އެނގޭ މި ބޯޓުތަކުގެ ހާލަތު. މި ބޯޓަކު މިހެން ހަދާފިޔާ މިހެން ވާނެކަން އެބަ އެނގޭ. ހަމަ އަނެއް ފެނި އެއަށް އަރާ އޭގަ އުޅެފަ މިތިބީ. އެ އަސްލު ހަގީގަތުގަ އެއީކީ މާ ބައިވަރު ބާރުތަކެއް އޮވެގެން އެހެނެއް ނޫން އަސްލު އެ އުޅެނީކީ. މީގެން އެބަ އެނގޭ މިހާރު ހަމަ ދުނިޔޭގެ އެންމެން އިންސާނިއްޔަތުކަމަށް ލޯބިކުރާ އެންމެން އެކުވެ މީގެ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ ހަމަ ގައުމުތަކުން ހަމަ ރަސްމީ ސިފައިގަ މި ހިނގާ އަނިޔާވެރިކަމާ ދެކޮޅަށް ހަމަ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރުން. އެ ހިސާބުން އަސްލު ޒަޔަނިސްޓް ޔަހޫދީންނަކަށް އަސްލު މިއެއްޗެއް ނުހުއްޓުވޭނެ. އަސްލުގަ އެމީހުން އަތުގަ ބާރު އޮތްކަން ފެންނަނީ އެންމެ ބާރޭ މި ބުނަނީ އެމީހުން އަތުގަ ބާރު އޮތީ. ހަތިޔާރު ނެތް ކުޑަކުޑަ ކުދިން ގަޔަށް ބަޑިޖެހުން، ހަތިޔާރު ނެތް އެއްވެސް ބާރެއް ނެތް މީހުންގެ ގެތަކަށް ބޮން އެޅުން މީ އެމީހުންނަށް ކުރެވޭ ކަމަކީ. އެހެން، އެހެން. އޯކޭ، އެއްވެސް ހަތިޔާރެއް ނެތް. މަންމަމެން ގަޔަށް ހަމަ ބޮން މި އަޅަނީ ދޯ. އެއީ ޣައްޒާ ތެރޭގަ އެމީހުންނަށް ކުރެވޭ ކަމަކީ. މިހާރު އަނެއް ލައިވް ފީޑުން ތި ފެންނައިރުގަ އެއްކަ އަންނަ ސިސްޓަރސްގެ ފޮޓޯ މި ދައްކަނީ. އެ ދައްކާއިރުގަ އެއްކަ އެކީގަ ބުނާނީ މި މީހުންނަކީ މީ ވަރަށް އިނޮސެންޓް މީ، ވަރަށް މައުސޫމު ހަމަ މަޑުމަޑުން ތިބޭ ކުދިން މީ. އެމީހުން ފަރާތުން ކޮން ޑޭންޖާ އަންނާނެ؟ އަސްލު އަނެއް ވަކި އެ ތިބެ އިޒްރޭލްގެ މީހުންނަށް އަސްލު އަނެއްހެން އަންނާނެ މާބޮޑު ކަމެއް ނީންނާނެ ދޯ އޭގަ. ނީންނާނެ. ނީންނާނެ. ދެން އަނެއްކަމަކީ މި އަބަދުވެސް ވިކްޓިމް ކާޑު ކުޅެމުން އިޒްރޭލުގެ މި ދައުލަތް މި އިންސާނިއްޔަތުގެ އަދުއްވު އުފެދިފަ މި އޮތީ. އަނެއްކާ މި މިހާރަކު ވެގެން އުޅޭ ކަމެއް ނޫން، މި 7 އޮކްޓޯބަރުގެ ހިނގި ކަންތައްތަކުންނެއް ނޫން. 7 އޮކްޓޯބަރަކީ އެއީ އަހަރުމެން މި ފްލޮޓިއްލާ މޫވްމަންޓު މަޖުބޫރުވެގެން މި ކުރި ގޮތަށް އެ ހާލަތު، އެ އަނިޔާވެރިކަމުގަ އެތައް އަހަރެއް ތަހައްމަލު ކުރާނެ ބަޔަކު ކަން ކުރާނެ ގޮތަށް 7 އޮކްޓޯބަރުގަ ހިނގާގެން އެ ދިޔައީ. އެކެ އަނެއް އޯލް އަބަދުވެސް ކިޔަމެއްނު މި މަޑެ ދޮންބަންޑާރައިންގެ ވާހަކަ. ގުޅުވަމެއްނު މި ހަމަ އެކަހަލަ ކަމެއްތާ. މިހާރު ޕޯޗުގީޒުންނާ ދެކޮޅަށް 15 ވަރަކަށް އަހަރު ދިވެހިން އެކި ގޮތްގޮތަށް ތަހައްމަލް ކުރުނު. ދިވެހިން އަތުގަ ހުރި ހަތިޔާރެއް ހިފައިގެން ނުކުމެ ކުރާނެ ދިވެހިންނަށް ލިބިފައި ރައިޓެއް އެއީ. ބައިނަލްއަގުވާމީ އިންޓަރނޭޝަނަލީ މި ލީގަލް ކަމެއް އެއީ ޑިފެންޑް ކުރުމަކީ. އެހެން އޭގެ ތެރެއިން އެ ހިނގާ ކަންކަމުގަ ހަމަ ސީދާ ހަމަލާދީ އަނިޔާ ކުރަމުން އެދަނީ، އެތައް އަހަރެއް 18 އެތައް ގާޒާ އެކަނި ބަލާކަމުގަ ވަންޏާ އެތައް އަހަރެއް ރަނގަޅަށް ފެން ނުލިބި، ކާބޯތަކެއްޗާ ޒަރޫރީ ތަކެތި ވެއްދުމުގަ ފުލް ކޮންޓްރޯލް ކޮށްގެން އުޅުނު ގައުމު. އަދި އަމްދުން ފާހަގަކޮށްލަންޖެހޭ މިސްރުގެ މުރްސީގެ ވެރިކަން ވައްޓާލާ އެހިސާބުން އަސްލު ޣައްޒާގެ ހާލަތު ދަށްވި ގޮތަށް މިފަހުން ވަރަށް ޣައްޒާގެ ހާލަތު ދަށްކޮށް ހަމަ ގޮއްސަ މިފަހުން ހަނގުރާމައަކާ ހަމަޔަށް ދިޔަ. އަސްލު ވަރަށް ބޮޑު ހައިރާން ކުރުވަނިވި ކަންކަން ފެނިގެން މި ދަނީ ޣައްޒާގެ ރެސިސްޓެންސް ނުވަތަ ޣައްޒާގެ މި، އަނެއް، މި އިޒްރޭލްގެ ސިފައިންނާ ދެކޮޅަށް ނުކުމެ އުޅޭ ފަރާތްތަކުން މި ކުރާކަން ވަރަށް ހައިރާން ކުރަނިވި، ވަރަށް ހިތްވަރުގަދަ ކަންކަން ފެނިގެން ދަނީ. ދެން މި ހިސާބަށް ވާހަކަ ދިޔައިމަ، އަދި އަޅުގަނޑު ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި ދައްކަން. އެހެންނަމަވެސް ކުޑަ ބްރޭކަކަށްފަހު އަޅުގަނޑު ބެލުންތެރިންނާ ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކުރައްވާ. އަނެއްކާވެސް ބަވަނަ މި ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން މިދަނީ ގްލޯބަލް ސުމޫދް ފްލޮޓިލާގެ އެންމެ ފަހުގެ އަޕްޑޭޓްތަކާ ގުޅިގެން. ބްރޭކަށް ކުރިން ވެސް އަޅުގަނޑާއެކު ތިއްބެވި ދެބޭފުޅުން އަދިވެސް އެބަ ތިއްބެވި، އަޒްހަދް އަދި މުޙައްމަދު. ދެން އަޅުގަނޑު މިހާރު އަހާލަން ބޭނުންވޭ، މިހާރު އެންމެ ގިނަ މި ދެކެވެނީ ފްލޮޓިލާގެ ވާހަކަ، ޣައްޒާއަށް އެހީ ވެއްދުމަށްޓަކާ ކުރާ މަސައްކަތްތައް. މި ފްލޮޓިލާ ނޫން، ދެން މިހާރު އައިއޭސީ ފަރާތުން ކުރާ މަސައްކަތްތަކެއް ކޮބާ ޣައްޒާގަ؟ އައިއޭސީ ފަރާތުން ޣައްޒާގެ އެތެރޭގަ ކޮންމެ ދުވަހަކު ހަމަ ކާބޯތަކެތި، މިހާރު ވާގޮތަކީ ބަނޑަށްޖެހުމާ މިކަންކަން މިއޮތީ. ކޮންމެ ދުވަހަކު ކާބޯތަކެތި ބެހުން އެބަ ކުރިއަށްދޭ. އޭގެ އިތުރުން ވަރަށް ފަހުން މިވަނީ އެކި ކަހަލަ މި ކާބޯތަކެތި އިތުރު އެހީތަކެއް ވެސް ވެއްދިފަ. ދެން މީގެ ބޮޑު ތަފްސީލެއް އަސްލު އުއްމަދު ކަންނޭނގެ މިހާރު ދެވޭނެ. ޣައްޒާގަ މި ދިމާވި ކަންކަމުގެ އެންމެ ފަހުން ރަނގަޅު އަދަދަކަށް އެހީ ވެއްދިފަ ވާނީ މާޗު 3ގެ ކުރިން އެ ސީސްފަޔަރގެ ހާލަތުގެ ތެރޭގަ. މިހާރު ޣައްޒާއަށް އަސްލު މިނިމަމްކޮށް ނޯމަލީ 600އެއްހާ ޓްރަކުގެ އެހީ ވަންނަން ޖެހޭނެ. މުޅި ޣައްޒާގެ އާބާދީއަށް ކާބޯތަކެތި ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު ވަންނަން ޖެހޭނެ. އެހެން ނަމަވެސް، ޣައްޒާއަށް އެހީއެއް ނުވެއްދޭ މިކިޔާ ޕީރިއަޑުގެ ތެރޭގަ ވެސް 100 އަދި 150 ވަރަކަށް އެހީގެ ޓްރަކުތައް އަބަދުވެސް ވަދޭ. އަޅުމެންނަށް ކޮންމެ ދުވަހަކު ޑެއިލީކޮށް ވަންނަ ޓްރަކުތަކުގެ ލިސްޓުވެސް ލިބޭ ކޮންޓެންޓްސްއާ އެއްކޮށް. ދެން މިހާރު މި އެހީ ވެއްދުން ހުއްޓުވާލާފަ މިއޮތް މުއްދަތުގެ ތެރޭ، މި ދެންނެވި 100، 150 ވަރަކަށް ޓްރަކު މި ވަންނަ މުއްދަތުގެ ތެރޭގަ އެހީ ޖަމިއްޔާތަކުން އެހީ ވެއްދުމަކީ އެއީ ނުވާ ކަމެއް. މީގަ ގިނަ ފަހަރަށް ވައްދަން ހުއްދަ މި ލިބެނީ ސަޕްލަޔަރސް ނުވަތަ އެތެރޭގެ ވިޔަފާރިތަކުން ވައްދާ އެހީ. އަސްލު މި އެހީތަކަކީ މީ އިޒްރޭލުން އެތަނަކީ އެއީ ބަނޑަށްޖެހިފަ އޮތް ތަނެއް ނޫނޭ، އެތަނުގެ މާރުކޭޓުތަކުގަ ކާބޯތަކެތި އެބަހުއްޓޭ ވިއްކަން، އެހެން ބުނަންވެގެން އަސްލު ވައްދާ އެހީއެއް. އެހެން ނަމަވެސް، ހާލަތުގެ ޑެސްޕަރޭޓްކަމުގެ ސަބަބުން މި އެހީ ވެސް ޔުޓިލައިޒް ކުރުމަކީ މި ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި އެހީ މި ވައްދާ ތަކެތި، އެއްޗިހި ގަންނާނެ ފައިސާއެއް މީހުން އަތަކު ނެތް. އޭގެ އަގުތައް ވަރަށް ބޮޑުވެގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ހުންނާނެ ވަރަށް ގިނަ ފަހަރަށް ބަލްކުކޮށް ތަކެތި ގަނެފަ. އަދި އޭގެ އިތުރުން ގަނެފަ، ހިލޭ ސާބަހަށް ބަހާފަ. ދެން ބެހުމުގައި އަޅުގަނޑުމެން ޣައްޒާ 7 އޮކްޓޯބަރަކު ނޫން އަޅުމެން އެހީވާން ފެއްޓީ. 2018 ން ފެއްޓިގެން. 2018 ން ފެއްޓިގެން އަޅުމެން ދިވެހި ރައްޔިތުންގެ އެހީގެ ގޮތުގަ ވަރަށް ބައިވަރު ކަންކަން ހުންނާނެ. މިސާލަކަށް މި ބެއިތް ހަނޫން އޭރިއާގަ ވަރަށް ބައިވަރު ގެތަކަށް ދިވެހި ރައްޔިތުންގެ އެހީގަ ވާނެ ސޯލާ ޕެނަލްގެ ގޮތުގަ ސޯލާ ޕެނަލް ހަރުކޮށް، އަދި އޭގެ އިތުރުން ބެއިތް ހަނޫންގެ އޭރުގަ ޔަހޫދީން ދިން ހަމަލާއެއްގަ ބެއިތް ހަނޫންގެ ފެނުގެ ސިސްޓަމް އެއްކޮށް ހަލާކުވި ހަމަ ދިވެހި ރައްޔިތުންގެ އެހީގަ އެވެސް ރިޕެއާ ކުރުން. އަދި މިހާރު އަޑުއިވޭނެ ހުރިހާ ބޭފުޅުން އިނގޭ ނަސްރު ހޮސްޕިޓަލް އަޑުއަހާނެ. ނާސިރު ހޮސްޕިޓަލް. މި ހޮސްޕިޓަލްގެ ޕީޑިއަޓްރިކް ވޯޑު ތިނެއް، ކުޑަކުދިންގެ ވޯޑު އެއީ ދިވެހި ރައްޔިތުންގެ އެހީގަ ހަދާފަ ހުރި ތަނެއް. ހަމަ ދިވެހިން އެހީ ދީ. ދިވެހިންގެ އެހީގަ ހަމަ އަނެއް އައިއޭސީން ދިވެހި ރައްޔިތުންގެ އެހީ ގޮތުގަ ހެދިކަމަށް ޕަރމަނަންޓް ބޯޑެއް ވެސް އެތާ އިންނާނެ. އެމްބިއުލަންސް. ދެން ދިވެހި ރައްޔިތުންގެ އެހީގަ އަޅުމެން ދެ އެމްބިއުލަންސް ވެސް ވާނެ ޣައްޒާ ތެރޭގަ ދުއްވާތާ އަހަރުތަކެއް ވެއްޖެ. އެކަމަކު މި ފަހުން އަޅުމެންނަށް އެންމެ ފަހުން މިހާރު ޣައްޒާގެ ތެރޭގަ ކަންކަން ހޯދާ ބަލާކަށް ފަސޭހައެއް ނުވާނެ. މި ފަހުން އެންމެ ފަހުން އެމްބިއުލަންސް ފެނުނީ އެކަ މުއުތާޒް އަޒާއިޒާ އަޑުއަހާނެ ކަންނޭނގެ. މުއުތާޒްގެ ސްޓޯރީއަކުން ފެނުނު އެމްބިއުލަންސް ތަނެއް. ވަރަށް އުފާވި ފެނުނީ. އެއީ ހޯދަން އުޅެ އުޅެ ނުފެނިގެން މި އުޅެނީ. އެއީ ޣައްޒާ ތެރޭގަ އަޅުމެންނާ އެއްކޮށް އަޅުގަނޑު ވެސް އިންޓަރނޭޝަނަލް ރިލޭޝަންސް ޑައިރެކްޓަރ އަޅުގަނޑު ކޮމިއުނިކޭޓް މި ކުރަނީ ޣައްޒާގެ ތެރޭގަ. ޣައްޒާ ތެރޭ މި މަސައްކަތް ކުރާ އިރުގަ ވަރަށް ގިނަ އަޅުމެންނާއެކު މަސައްކަތް ކުރި އަޚުން މިހާރު ހަމަލާތަކުގަ ވަނީ ޝަހީދުވެފަ. އެހެންވީމަ، އަނެއް މޭން ޕަވަރ ވެސް ހަމަ ފުދޭވަރަކަށް ދަށް. އަދި އޭގެ އިތުރުން ގިނަ ކަންކަން ސައިމަލްޓޭނިއަސްލީ ކުރަން ވެސް ވަރަށް އުނދަގޫ. ދެން ކުރިން މި ދެންނެވިހެން އަޅުމެން މި މަސައްކަތް ކުރަނީ ޣައްޒާގެ ތަޖައްމުޢުލް މުއައްސަސާތު ނުވަތަ މުއައްސަސާތައް އެކުވެ އޮންނަ ކޮމިޓީއަކުން ޣައްޒާގެ ސަރުކާރާ ގުޅިގެން. އޭރަށް މިވާ ގޮތަކީ އެހީ ދިނުމުގަ ސިންކްރޮނައިޒް ގޮތަކަށް އެހީ ދެވިގެން މިދަނީ. މިސާލަކަށް، މިއަދު، މި މަހުގަ އަޙްމަދުމެންގެއަށާ އިސްމާއިލްމެންގެއަށާ އެހީ ލިބިއްޖެޔާމު އަންނަ މަހުގަ އެ ދެގެއަކަށް އެހީއެއް ނުއެއް ލިބޭނެ، އެހެން ގެތަކަށް އެހީ ދޭން ޖެހޭނެތީވެ. އޭރު އަދުލުވެރިކަމާއެކު އެހީ ބެހިގެންދާނެ. މިސާލަކަށް، މި ފާތުމަތު އަތުގަ އަނެއް ގޯފަންޑްމީ އެކައުންޓެއް އޮތީމަ، އަނެއް ރަނގަޅު ފޯނެއް އޮތީމަ، އިންޓަނެޓް ލިބޭ ތަނެއްގަ ހުރެވުނީމަ، ފާތުމަތަށް ޔޫރަޕުންނާ އެކި ތަންތަނުން ގޯފަންޑްމީ އެކައުންޓަށް ލާރި ފޮނުވިޔަސް، ޖެހިގެން ހުރި ގޭގަ ނުކުޅެދޭ ދަރިއަކު ބަލަމުންދާ އާމިނަތަކަށް ނެތޭ އެކަމެއް. އެހެންވީމަ މުޅި ދުނިޔެއަކަށް ނުފެނޭ އާމިނަތެއް. އާމިނަތުގެ ނެތޭ އަޑެއް. އެންމެން މި އުޅެނީ އެއްކަ ފާތުމަތުގެ ގޯފަންޑަށް ލާރި ހޯދަން. އޭތި މި ފެންނަނީ. ދެން އަނެއްކާ މިހާރު ރާއްޖޭގަ ވަރަށް ގިނަ އަހަރުމެންނަށް އާދޭ މެސެޖުތައް ސްކްރީން މިވެނި މީހަކު ތިމަންނަމެން އެޕްރޯޗް ކޮށްފިޔޭ. މީ ރަނގަޅު މީހެއްތޯ ބަލާދީ ބައިވަރު އެކޭ. ސޯޝަލް މީޑިއާ ވާގޮތަކީ އެކްސެސް އޮވެއްޖިއްޔާ މީގެ ސްކޭމް ކުރުމާ އެކަންކަން ވެސް އެބަ އޮވޭ. އެހެން އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް ދޯ އޮތެންޓިކޭޓް ކުރުން އަސްލު. ތަޖައްމުޢުލް މުއައްސަސާތުން ހަމަ ނޯޓިސް ނެރޭނެ މިވެނި، މިވެނި، މިވެނި ބަޔަކު މިވެނި އަދަދަކުން ޣައްޒާގެ މީހުންނަށް މިސާލަކަށް ގޯފަންޑްމީ އެކައުންޓްސް ހަދާ ދީފަ ލާރި ނުދީ ފިލާފަވާ ކަމަށް. އެހެންވީމަ ސަމާލުވާ. އެހެންވީމަ މި ތަޖައްމުޢުލް މުއައްސަސާތުގެ ނުވަތަ އިތުބާރު ހިފޭ ޖަމިއްޔާތައް މެދުވެރިކޮށް އެހީ ދިނުން މީ ހަގީގަތުގަ އެންމެ ސިސްޓަމެޓިކް ގޮތެއްގަ އެންމެ ބޮޑަށް އެހީތެރިކަން ބޭނުންވާ އެންމެ ޑެސްޓިޓިއުޓް ފެމިލީސްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ ގޮތަކީ އެކަންކަން ކުރަމުން މިދަނީ. ދެން ކިހިނެއްހޭ އައިއޭސީން އެހީތެރިކަން ތި ސުވާލު ކުރަން ވެގެން ވަރަށް ގިނަ ބެލުންތެރިން ހިތުގަ އެއްތަ އަސްލު ސުވާލަކީ. މިހާރު މި އެންމެ ފުރަތަމަ ކަމަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އައިއޭސީން ޕްރަޔޮރިޓައިޒް ކުރީ ބޭރުން އެހީތެރިކަން ވެއްދޭ ވަގުތުގަ ވީހާވެސް ގިނަ އެހީތައް ވައްދަން. އެގޮތުން ހަނޑޫ، ފުށް އަޅުމެން ވާނެ މިސްރަށް ގޮއްސަ، ތިން ބުރުވަރުގެ ތެރޭގަ މިސްރުގެ ސަރަހައްދުން ޓްރަކުތައް ވައްދާފަ. ދިވެހި ރައްޔިތުން އަދި އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭނަށް މިހާރު އިންޓަރނޭޝަނަލް ވެސް ޑޮނޭޓް ކުރާނެ. އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭންގެ 90%ަށް ވުރެ ބޮޑު ޕަސެންޓަކީ ދިވެހިންގެ އެހީ. ދިވެހި ރައްޔިތުންގެ އެހީ ގޮތުގަ ބައިވަރު ޓްރަކު މިސްރު ފަޅިން އަދި އޭގެ އިތުރުން އުރުދުންނަށް ގޮސް އުރުދުން ފަޅިން ވެސް ވާނެ. އަދި އެކޮޅު އަޅުމެން މަސައްކަތް ކުރަނީ ކޯލިޝަންއެއް ގޮތަށް، ގާތްގަނޑަކަށް 250އެއްހާ ޖަމިއްޔާ މިހާރު އެއްވެއްޖެ، ފެއްޓިއިރު ފަސް ޖަމިއްޔާ އޮތީ. މި ކޯލިޝަން އެކުވެ މި ކުރަނީ މަސައްކަތް. އޭރަށް ވަރަށް ފަސޭހަވެގެން މި ދަނީ. މިސާލަކަށް، އަނެއް އެއް ޖަމިއްޔާގެ މީހަކު ނެތަސް ވެސް ހުރިހާ އެންމެން ވެގެން މަސައްކަތްތައް އޭރުން ކުރާނެ ސިންކްރޮނައިޒް ވެގެން. އަދި އޭގެ އިތުރުން އެޑްމިން ޕަސެންޓޭޖެސް ހުންނާނެ ކޮންމެ ޖަމިއްޔާއެއްގެ ވެސް. އެއްވެސް ޖަމިއްޔާ ނުހިންގޭނެ ދޮއްތޯ، މުވައްޒަފުންނަށް މުސާރަ ނުދީ، އޮފީސްތަކަށް ރެންޓު ނުދީ، މި އެހީ އުފުލާ ޓްރަކުތަކަށް ތެޔޮއަޅާނެ ފައިސާ ނުދީ، އެމީހުންގެ އުޖޫރަ ނުދީ ނުކުރެވޭނެ އެއްވެސް ކަމެއް. މިހާރު އެގޮތަށް ބުނާކަމަށް ވަންޏާ މި ހަސްލު ދޮގު ވާހަކައެއް. މިސާލަކަށް ބުނަންޏާ ތިމަންނަމެންގެ ހުރިހާ ފަންޑެއް 100% މި ދަނީ ރާއްޖެ. 100% ޑޮނޭޝަން ޕޮލިސީގެ ހަގީގަތު ދުނިޔޭގެ އެއްވެސް އެންޖީއޯއަކަށް ވޯކެއް ނުކުރެވޭ. 100% ޑޮނޭޝަން ޕޮލިސީ ޖަހަން އުޅޭ އޯގަނައިޒޭޝަންތަކަކީ ގިނަ ފަހަރަށް ޔޫކޭގެ އޯގަނައިޒޭޝަންތައް. އެ ޔޫކޭގެ ސަރުކާރުގެ އިންނާނެ ގިފްޓް ޕެކޭޖް ކިޔާ އެއްޗެއް. އޭގަ މި ވާގޮތަކީ ޔޫކޭގެ ޓެކްސް ޕޭޔަރ ވެއްޖެޔާމު އެމީހާ ޑޮނޭޓް ކުރީމަ ހަމަ އެ އަދަދަށް ޔޫކޭގެ ސަރުކާރުން އެ ޖަމިއްޔާ ޕޭ ކުރާނެ. އެހެންވީމަ އެ ޖަމިއްޔާތަކަށް މިސާލަކަށް ފުދޭވަރަކަށް ބޮޑު އަދަދެއްގެ ޑޯނާޝިޕެއް އޮވެއްޖެއްޔާމު އެ އަދަދު ޔޫކޭ ސަރުކާރުން ވެސް އެ ޖަމިއްޔާތަކަށް ލިބޭތީ އެމީހުންނަށް ވެލް އޮފްކޮށް އިތުރު އެޑްމިންއަކަށް ނާހާ އެކަން ކުރެވޭނެ. ދެން އަނެއްކާ އަނެއްކަމަކީ ހަމަ މި ޖަމިއްޔާތަކުން ޒަކާތުގެ ގޮތުގަ ނަގާ ފައިސާ ވެއްޖެޔާމު އާމިލުންގެ އަދަދު ނަގާނެ. 100% ޑޮނޭޝަން ޕޮލިސީއަކީ އަސްލު ހަގީގަތުގަ ކިހިނެއްތޯ އެކަން ވާނީ؟ މިސާލަކަށް 100 ޑޮލަރުގެ އެހީ، 100 ޑޮލަރު ދީފަ މީތި ފޯރުކޮށްދޭށޭ ބުނީމަ ފަތާފަ އެއްވެސް ޖަމިއްޔާއަކަށް ނުދެވޭނެ ދޮއްތޯ. އެހެންވީމަ ފޮނުވައްދާ ހަރަދުތަކާ މި ހުރިހާ ކަމެއް މިހާރު އައިއޭސީން އަސްލު އެންމެ ފުރަތަމައިނުން އަހަރުމެން މި ފެއްޓިގެން އައިރުގަ ހަމަ އެ ތަޖުރިބާ ކުރިން އަހަރުމެން. 2017 ކުރީކޮޅުން ފެއްޓިގެން ހަމަ 2000 ވަރަށް އަދި ނުވާނެ މާގިނަ ދުވަހެއް، ބޮޑު ބައި ދިޔައީ އެހެން. ހަމަ އެކަމަކު ވަރަށް ސްޓްރަގުލްގަ ދޯ ހަމަ އުޅެނީ. ލާރިކޮޅެއް ލިބުނީމަ ގޮސް މީހުން ކައިރި އާދޭސްކޮށްގެން އެ ލާރިކޮޅު ފޮނުވާނެ ލާރި އަނެއްކާ ހޯދަން ޖެހެނީ. ސޯ އޭކީ ސަސްޓެއިނަބަލީ ކުރެވޭނެ ގޮތެއް. ފޮނުވުމުގަ މިސާލަކަށް ޓީޓީ ކުރަން ވެސް ހަރަދެއް ދާނެ. ދެން ކޮންމެއަކަސް އެހީ ވެއްދުމުގަ މި ދަންނަވާހެން އަނެއް އޭރުގަ ޓްރަކުތަކުގެ އެހީ ވެއްދުނު އެ އެއްޗިސްތައް އޭގެ ތެރޭގަ ހަނޑޫ ފަދަ ތަކެތި އަޅުމެން ގުދަން ކުރި. ދެން ގާޒާގެ ކުރިން ދެންނެވިހެން 2018 ފެށިގެން މަސައްކަތް ކުރަމުން އައިމަ އަޅުމެން އަބަދުވެސް ހުންނާނެ ހަލާކުނުވާ ތަކެތި ގޮތުގަ ގާޒާގަ ރައްކާކޮށްފަ ގުދަންތަކުގަ، 6 މަސް ދުވަހަށް މިސާލަކަށް ގޮދަޑި ކަހަލަ، މި އަނެއް ހަލާކު ނުވާ ތަކެތި ހުންނާނެ ރައްކާކޮށްފަ. އެއީ އެކޭ ދިމާވެދާނެ ކުއްލި ހާލަތެއް. ކޮންމެ ރޯދަމަހަކުވެސް ފަހު ދިހައެއްގަ ހަނދާންވާނެ ކަންނޭނގެ ހަމަ ޖެހޭ މުޅި ގާޒާ ބަންދުކޮށްގެން މިކަން ކުރަން. އެކަމް މިހާރު މިއުޅެނީ އެއްވެސް މީހަކު ހީނުކުރާހާ ދިގުލާގެން މިކަން ގޮސްގެން. އެހެންވީމަ ކޮންމެ ފަހަރެއްގަ ރޯދަމަހުގަ ދޯ އަހަރުމެން ތިބެން ހޭލާ. އިތުރު ވޭދޯ ހަމަ. ކޮންމެ ރޯދަމަހެއްގަ އަހަރުމެން ހަމަ 2018އިން ފެއްޓިގެން ކޮންމެ ރޯދަމަހެއްގަ. ކޮންމެ ރޯދަމަހެއް ފަހު ދިހައަކަށް ހަމަ ޔަހޫދީން މުޅި ގާޒާ ހަމަލާދީ ހަމަ ހަނގުރާމަ ހިނގާތާ. މި ހާލަތްތަކަށް ވަރަށް ފަރިތަވެފަ ތިބީ މުޅި ޓީމް. އެހެންނަމަވެސް މިހާ ދިގުލާން ދިޔައިމަ ދޯ؟ ދިގުލާން ދިޔައިމަ ގުދަންތައް ހުސްވެ. ދެން ބޭރުން އެތެރެއިން އެހީ ވައްދަން މަޖުބޫރު، އެހީ ވެއްދި އެހީގެ ތެރެއިން ހަނޑޫ ހުރެއްޖެޔާމަ ހަނޑޫ ބަސްތާތައް ފުލި އެ ނުބަހާ ޑެއިލީކޮށް އޭތި ކައްކާފަ އެންމެ ހާލުގަ އުޅޭ އެއްކަ އަނެއް މި ހިނގާފަ އެތައް ދުރަކަށް ބަސްތާ ބަލާ ނުދެވޭނެ ނުވަތަ ކެއްކޭނެ، ރައްކާތެރި ކެއްކޭނެ މާހައުލެއް ނެތް ޓެންޓުތަކުގަ އުޅޭ މީހުންނަށް ހަމަ ކައްކާފަ ޑެއިލީކޮށް ފޯރުކޮށްދިނުމުގަ އެ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ އަޅުމެންގެ ބަދިގެތަކެއް މަސައްކަތް ކުރި ތިން އޭރިއާގަ ޣައްޒާގަ ޑެއިލީކޮށް މިހާތަނަށް. ދެން މިފަހުން އައިސް އަނެއް ހަނޑޫ ހުސްވާން ފެއްޓި، ހަނޑޫ ހުސްވާން ފެއްޓީމަ އޭރަގަ ހުރި އެއްޗަކުން ވެސް ޑެއިލީކޮށް އަނެއް ކެއުން ފޯރުކޮށްދެމުން ދިޔަ. މިސާލަކަށް ސޫޕްގެ ގޮތުގަ، މި އަސްލު އަދިވެސް މި ގޫގުލް މެޕްސުން ބަލާލާފިޔާ، އަޕްޑޭޓެޑް އިމޭޖެއް ލިބިއްޖެޔާމު، ބަލާލެވިއްޖެޔާމު، ބެލުންތެރިންގެ ތެރެއިން ވެސް ބަލާލެވިއްޖެ ވަރަށް ރަނގަޅަށް. ރަފާގަ އަދިވެސް ހުންނާނެ ބައެއް ދަނޑުބިންތައް. ރަފާ މިދަންނަވަނީ ޣައްޒާގެ ސައުތު ދޮއްތޯ؟ މިސްރު ކައިރި. ރަފާގަ އަދިވެސް ދަނޑުބިންތައް އެބަހުރި. ދަނޑުބިންތަކުން އެ ލިބޭ ތަކެތި މާރުކޭޓުތަކުގަ ވިއްކަނީ ވަރަށް އަގު ބޮޑުކޮށް. އެއްޗިހި ނުގަނެ ހުއްޓަ އެއްޗިހި އަނެއް ހަލާކުވާތަން އަޅާ ދިޔުމުން އަޅުމެން މިސާލަކަށް މުޅި ދުނިޔެއިން އެހީދޭ ޖަމިއްޔާތަކުން އަޅުމެންގެ މި މުއައްސަސާތައް، މި ޖަމިއްޔާތައް އެކުވެ މި ކުރާ ކަމަކީ މި ތަކެތި ގަންނަނީ. އަގު ބޮޑުކޮށް ވެސް. ގަނެގެން އެ އެއްޗިހި ކައްކާގެން އެންމެ ހާލުގަ އުޅޭ މީހުންނަށް ފޯރުކޮށްދޭ. އެބަ އުޅޭ ހަމަ އެހާ ހާލުގަ ނޫން ހަމަ އެބަ އުޅޭ ތަންކޮޅެއް ތަނަވަސްކޮށް އުޅޭ ފަރާތްތައް ވެސް އެބަ އުޅޭ ޣައްޒާގަ ހަމަ. މިހާރު އަޅުގަނޑު ވެސް ވަރަށް ފަހުން ފެނުނު ކަންނޭ މި އައިއޭސީގެ ގުދަނަކަށް ބޮން އެޅި ވާހަކަ. މިހާރު އައިއޭސީގެ ވާހަކަ ޣައްޒާގަ އެއްވެސް ކަހަލަ އެއްޗެއް ވާހަކަ އެބަ ހުރިތަ މިހާރު؟ އަނެއް ބޮޑަށް ބޭނުން ތަކެތި. އާދެ، އެބަހުރި ހަމަ އައިއޭސީގެ ތަކެތި. ހަމަ ބޭނުން ކުރެވޭ ހާލަތު. އާދެ، މިހާރު މިފަހުން އަޅުމެންނަށް މިދިޔަ ދެ ހަފްތާގަ އަލްހަމްދުލިއްލާހް މިހާރު ސްޓޯ ކުރެވޭ ތަކެތީގެ ގޮތުގަ ހުރި އެއްޗިހި ފުދޭވަރަކަށް މަދުވާނެ. އަނެއް ގުދަނަކަށް ހަމަލާ ދެވުނު އޭގެ އިތުރުން އަޅުމެން ވާނެ ތުރުކީގަ 450އަކަށް ޓެންޓު ތައްޔާރުކޮށްފަ. ވަރަށް ކޮލިޓީ ހައި ޓެންޓު. އެ ޓެންޓުތައް ޖޯޑަން މަގުން އަޅުމެންނަށް ތުރުކީ ވައްދާ ޓެންޓުތައް ހަމަ އަނެއް މި އެސެމްބަލް ކުރަމުން ދަނިކޮށް އެތަނަށް ޑްރޯން ހަމަލާ ދީފަ ހަމަ އެތަނުގަ ޝަހީދު ކޮށްލެވުނު އަޅުމެންގެ ޓީމްގެ ތެރެއިން 11 މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަބޫލު ކުރައްވާތި ޝަހީދުން ގޮތުގަ. އިންޝާﷲ. ދެން އަނެއް އޭގެ އިތުރަށް ހަމަ ތިދެންނެވި މި އެތަންތަނަށް ދޭ ހަމަލާތަކުގަ މިހާރު އެކެ އެ ގްރައުންޑުގަ މަސައްކަތް ކުރާ މީހުން އެތިބީ އެކަމަށް އެކެ ހޭނިފަ މިހާރު ދެން ތިމަންނަމެން މިކަމުގަ މަރުވެ ދާނެ. އެމީހުންގެ ދިރިއުޅުމުގެ އެއްބައި ދެން ރެޑީވެގެން އެތިބެނީ ދޯ އަބަދުވެސް އެކަމަށް. ދެން މިއަދު ޕްރޮގްރާމް މިހާރު ވަގުތު ހަމަވަމުން ދާތީވެ ފަހު ބަހަކަށް މި ކަމުގަ ދަންނަވާނެ ކީކޭތޯ؟ މިހާރު ފްލޮޓިއްލާގެ ވާހަކަ އެނދުތަ އަހަރުމެން ފެއްޓީ. އެހެންވީމަ ފްލޮޓިއްލާގެ ވާހަކަ، މިހާރު ފްލޮޓިއްލާ މޫވްމަންޓުގަ ފެންނަނީ ދިވެހިން ވަރަށް އެކްޓިވްކޮށް މީގަ އުޅޭތަން. ދެން އަނެއް އަހަރުން މި ދެން މީޑިއާގަ މަސައްކަތް ކުރާ މީހެއްގެ ހައިސިއްޔަތުން އަސްލު ބުނެލަން ބޭނުންވަނީ މިހާރު އަހަރުމެން އަސްލު އަބަދުވެސް އެއްކަ އެންމެ ޓްރެންޑިން ކަމަކަށް ހިނގާރޭ ފޯކަސް ކުރުމުގެ ބަދަލުގަ މި ކޮންސިސްޓްކޮށް ކުރެވޭ ކަމެއް ގޮތަށް މިކަން ކުރަން. މިސާލަކަށް ބުނާކަށް ވަންޏާމު، އަނެއް ސޯޝަލް މީޑިއާގަ ތިން ދުވަސް ވަންދެން މި ވާހަކަ ދައްކާ ދެން ވަރަށް އަސްލު މި ބުނަން ތަންކޮޅެއް ހިތާމަވެރި ކަމެއް މި ފްލޮޓިއްލާ މޫވްމަންޓްގެ ވާހަކަ އެކަންޏެއް ނޫން. ގާޒާގެ ވާހަކަ ފެއްޓިގެން މި އޮކްޓޯބަރު 7، 2023، މިއާ 2025. އައިރުގަ މިއަދު ފްލޮޓިއްލާ މޫވްމަންޓް ވާހަކަ ދައްކާ މީހުން ތެރޭގަ ގިނަ މީހުންނަކީ މި މިދިޔަ ދުވަސްތަކުގަ ދުވަހަކުވެސް ގާޒާގެ ވާހަކަ ނުދައްކާ، ނޫނީ މެންޝަން ވެސް ކޮށް ނުދަންނަ ސޯޝަލް މީޑިއާ ވެސް ކަމެއް އެހެން އެއްވެސް ކަމެއް ނުކޮށް ހުރި މީހުން ކުއްލިއަކަށް ހަމަ އައިސް ފްލޮޓިއްލާ ވާހަކަ އައިމަ. ދެން އޯކޭ، އެވެސް ސްޓާޓެއް. އެކަމު ފްލޮޓިއްލާ ވާހަކަ ނިމުނީމަ އަނެއްކާވެސް ނިމުނީމަ ކަމަކު ނުދާނެ. ފްލޮޓިއްލާ އެކުން ރައްޔިތުންނަކަށް ނުވާނެ ފައިދާއެއް. އޭގެ ބަދަލުގަ މި ބުނާހެން ކޮންސިސްޓްކޮށް މިކަން ކުރެވި ބަރާބަރަށް ހަބަރު ބަލަން. އަވަށްޓެރިޔާ ހަބަރު ބަލަން ޖެހެނީ އަމިއްލަ ބޭނުންވީމަކާއެއް ނޫން ދޯ. އެމީހުން މިތިބީ 24 ގަޑިއިރު ބޭނުން ޖެހިފަ ބަނޑަށް ޖެހިފަ. އެހެންވެއްޖެއްޔާ އެމީހުންނަށް އެ ބޭނުންވާ އެހީ ފޯރުކޮށްދެވޭނީ ކިހިނެއްތޯ ބަލާ، އެ މަގު ފޯރުކޮށްދޭ. އޯކޭ، މަގޭ އަތުގަ ފައިސާ ނެތިއްޔާމު އެ ޕްރޮވައިޑް ކޮށްދެވޭނެ ބަޔަކާ ގުޅުވައިގެން އެ ކުރެވުނު ކަމެއް ކުރަން މަސައްކަތް ކުރަން ޖެހޭނީ އެ ޓްރެންޑިން ގޮތަކަށް، ޓްރެންޑެއް ގޮތަކަށް ނޫން. ޓްރެންޑަކަށް ވާ ގޮތަށް ކުރީމަ ވާނެތީ ނިޔަތުގެ މައްސަލަ އެބަ އުޅޭ. އެހެންވީމަ އެ އަސްލު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗެއް. ހިނގާރޭ އަސްލު އެހެންވީމަ މި ފްލޮޓިއްލާ މޫވްމަންޓާ އަދި ތި ފައްޓައިން ތި ދާ ގާޒާގެ ވާހަކަ ދެއްކުން. އެހެންވީމަ އޭތި ކޮންޓިނިއު ކުރަން. އެޓްލީސްޓް ކޮންމެ ދުވަހަކު އެއްފަހަރު. އޭރަށް ވާނެ ގޮތަކީ މިހާރު އެކަ ފޯރިކޮޅެއް އަރާ ދިޔަ ވާނެތީ އޭކުން ޣައްޒާގެ ރައްޔިތުންނަށް ވެސް ފައިދާ ނުވާނެ. މިސާލަކަށް ފްލޮޓިއްލާ މޫވްމަންޓްގެ އެހެން ވީ އެއްޗަކަށް ނަމަ، އެތައް މަހެއްގެ ތައްޔާރީތަކަކުން އައިސް މި ހިސާބަށް މިއައީ. އެއްކަ ގޮތަށް ފުރަތަމަ ކޮޅުގަ ފޯރިކޮޅެއް އަރާލާ ދިޔަ އެއްޗެއް ނަމަ މިއަދު މިކަމެއް ނުވާނެ. ސޯ، އެ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ދެން ބައިވަރު މީހުން ފެނިފަ ހުރީ މީގެ ތެރޭގަ މެސެޖް ކުރާ ބައިވަރު މީހުން އެބަ އުޅޭ ހަމަ. ދެން އެކި ގޮތަކަށް ގޯސް ބަހެއް ބުނާކަށް ނުވޭ. އެކަމަކު މީވެސް ވަރަށް ދެރަ ކަމެއް ދޯ. ޓްރެންޑިން ޓޮޕިކުގަ އަބަދު އަޅާގަނެގެން މަގޭ ސޯޝަލް މީޑިއާ. މިހާރު އަބަދު ފްލޮޓިއްލާ ވާހަކަ ދެއްކުން އޭތި ބަޔަންދާ. އޭގަ އެހެންވީމަ އެބަ އުޅޭ ސޯޝަލް މީޑިއާގަ މިސާލަކަށް މިހާރު ކޮންމެސް ތަނަކުން ފޮޓޯއެއް ނަގާ ފްލޮޓިއްލާ ވާހަކަ ޖެހީމަ އެންމެން ވެސް އޭތި ޝެއާ ކުރާނެ، ލައިކު ޖަހާނެ ދޯ. އެކަމަކު އެއެއް ނޫންތާ އަސްލު ހަގީގަތުގަ ކުރަންޖެހޭނެ ގޮތަކީ. ދެން އަޅުގަނޑު އަސްލު ފަހު ބަހަކަށް ދަންނަވާލަން ފްލޮޓިއްލާއާ ގުޅޭ ގޮތުން، މި މައުޟޫ ދާތީ. އަސްލު ހަގީގަތުގަ މިއަދު އިނގެން ހިނގައްޖެ، މި އިންސާނިއްޔަތުގެ އަދުއްވު މި ޞުހްޔޫނީ މި ޒަޔަނިސްޓުންނަކީ މި ހަގީގަތުގަ އެމީހުން ބުނާހާ ބާރުގަދަ ބައެއް ނޫންކަން. މި އިންސާނުން އެންމެން އެކުވެ މަސައްކަތްތަކެއް ކޮށްފިއްޔާމު ދުނިޔޭގަ މި ކޮރަޕްޓު އަނިޔާވެރިކަން މި ދެމުންދާ ހުރިހާ ފަރާތްތަކާ ދެކޮޅަށްވެސް ހަމަ ތެދުވެއްޖެއްޔާމު، މީގަ އެބަ އަސަރު ފޯރާކަން އެބަ އެނގިގެން އެބަ ދޭ. މިހާ ކުދިކުދި ބޯޓުތަކަކުން މިކަން މިއޮތީ ސާބިތުކޮށްދީފަ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ޣައްޒާއަށް މިވަގުތު އެންމެން ބަލާ، ޣައްޒާ ވާހަކަ ދެއްކިޔަސް ދުނިޔޭގެ ވަރަށް ބޮޑެތި ކާރިސާތައް މިވަގުތު އެބަ ހިނގާ. އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭނުން މަސައްކަތް ކުރަމުން މިދަނީ 30އަށްވުރެ ގިނަ ގައުމު ސައިމަލްޓޭނިއަސްލީ. އަޅުމެންނަށް ވަރަށް ބޮޑު ޗެލެންޖަކަށް އެބަވޭ ހަގީގަތުގަ އެހީ ދޭން ބޭނުންވާ، އެހީ ބޭނުންވާ ފަރާތަށް އެހީ ފޯރުކޮށްދޭން. އެއީ ހުރިހާ އެންމެން ވެސް އެހީތެރިކަން މި ފޯރުކޮށްދެނީ އޭރަކު އެންމެ ޓްރެންޑު ވެފަ އިންނަ ނުވަތަ އެންމެ ބޮޑު ކަމަކަށް. މިސާލަކަށް ސޫދާންގެ ސިޗުއޭޝަނަކީ، ސޫދާންގެ ހާލަތަކީ ވަރަށް ނިކަމެތި، ވަރަށް އަނިޔާވެރި ހާލަތެއް. ޣައްޒާގެ އާބާދީއަކީ މި 2 މިލިއަން ކަމުގަ ވާއިރުގަ ސޫދާންގެ މި އަނިޔާ ލިބުނު މީހުން، ހަމައެކަނި ސޫދާން ދޫކޮށް އަނިޔާ ލިބިގެން ދިޔަ މީހުން ވެސް އެބަ އަރާ އެތައް މިލިއަނަކަށް އިނގޭތޯ. 50 އެތައް މިލިއަނަށް އެބަ އުޅޭ އަނިޔާ ލިބި. ވަރަށް ބޮޑު ކްރައިސިސް ސޫދާން ކްރައިސިސްއަކީ. ދެން އެހެންވެ ދުނިޔޭގަ މި ހިނގާ ކަންކަމުން އަސްލުގަ ފަރުދީ ގޮތުން ކޮންމެ މީހަކަސް މިސާލަކަށް ކުރެވޭނެ ކޮން ކަމެއްތޯއޭ ބަލަންޖެހޭ. އަޅުގަނޑުމެން އާއްމު ދިރިއުޅުމުގަ މުސްލިމުންގެ ގޮތުގަ ކުރެވޭނެ ކޮން ކަމެއްތޯއޭ ބަލަންޖެހޭ. އަޅުގަނޑުމެން ކީއްވެތޯ މުސްލިމުން މިހާ ބަލިކަށި ބަޔަކަށް މި ވީ؟ އަޅުމެން ކީއްވެތޯ މުސްލިމުންގެ ގޮތުގަ އަޅުމެން ދިރިއުޅުމުގަ މުސްލިމުންގެ ހުންނަން ޖެހޭނެ ކަންކަން ކޮލިޓީ ނެތީ؟ މުސްލިމުން ދެކެ އެހާ އެއްވެސް މުސްލިމުންނަކީ އެއްވެސް ބައެއް ނޫން ގޮތުގަ މިހާ އާބާދީ ބޮޑު އިރުގަ ވެސް ކީއްވެ ހެއްޔޭ މިހެން މިކަން މި އޮތީ؟ ބަލާ ދިރާސާ ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މުސްލިމުންނަށް ވާއިރު މި ހާލަތު ރަނގަޅަށް ބަލާ ތާރީހު އުނގެނި އަޅުގަނޑުމެންގެ ކުދިންނަށް މިކަންކަން ކިޔާދީ، އަޅުގަނޑުމެން އެބަޖެހޭ ގޭތެރޭގަ ހޯމްވޯކް ވަރަށް ރަނގަޅަށް ހަދަން އިނގޭތޯ. އެހެންނޫނީ އަޅުމެން ހަމަ ހެނދުނުއްސުރެ އެއްކަލަ ތެދުވާ ގޮތަށް ލިފްޓަށް އަރާ ސައިކަލުގަ އޮފީސް ގޮނޑީގަ އަނެއްކާ ކޮފީގަ މި ގޮތަކަށެއް އުއްމަތަކަށް ނަސްރެއް ނާންނާނެ. އުއްމަތަށް ނަސްރު އަންނާނީ މިހާރު މިދިޔަ 100 އަހަރުގަ މަސައްކަތް ކުރި ގޮތް ނޫން އެހެން ގޮތަކަށް ހުރިހާ ވެސް ފަރުދީ ގޮތުން ވަކިވަކި ގޮތްތަކުގަ މަސައްކަތް ކުރޭ. ވެދާނެ މި ތިމަންނަ އޮފީހަށް ނުވެއްޖާރަ ދާންޖެހޭއިރުގަ ސޮއިކޮށްލާފަ ގޮސް ކެފޭއަށް އިނުން ހުއްޓާލުން ކަމުގަ ވިޔަސް އެވެސް ކޮރަޕްޝަންގެ އަމަލެއް ދޮއްތޯ. މިހާ ކުދިކުދި ކަންކަމުން ފެށިގެން އަމިއްލަ ދިރިއުޅުމުގެ ކަންކަން އިސްލާހު ކުރީމަ މުޅި ގައުމަށް، މުޅި އުއްމަތަށް އޭގެ އަސަރު ފޯރާނެ. އެ ވަކިވަކި ފަރުދުންގެ ގޮތުގަ ކުރެވިދާނެ ކަމެއް. އެހެންވީމަ އެ އަޅުގަނޑު ނިންމާލަން. ދެބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެންނެވި މައުލޫމާތަކަށް. އަދި އައިއޭސީން ތި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. ދެން މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުގަނޑު ނިންމާލާ މި ވަކިވެލަނީ ގްލޯބަލް ފްލޮޓިލާގެ މުހިއްމު މައުލޫމާތުތަކެއް ލިބި، އަދި ޣާޒާގެ މިހާރު އެންމެ ފަހުން ކުރަމުންދާ މަސައްކަތްތަކަކީ ކޮބައިތޯ ތިބޭފުޅުންނަށް ލިބުނު ކަމުގެ އުއްމީދުގަ. އަންނަ ހަފްތާވެސް އިންޝާﷲ ބަވަނައިގެ މުޅިން އާ ޕްރޮގްރާމަކާއިގެން ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.